ถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋นตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย เสียงก๊องเสียงก๋อง เสียงมองต๋ามเข้า เสียงตุ๊เจ้า เตสน์ธรรมมาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ต๋ำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง ซึ่งวันนี้นั้นอาตมาภาพจะอยู่กับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยต้านผู้ฟังนั้น ตั้งแต่เวลาตี๋ 4 นี้ เถิง 5 โมงเมื่อเจ๊า ต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ได้บอกหื้ออาตมาภาพเมื่อตะวานี้ ศรัทธาญาติโยม ก็ได้มาอู้ได้มาจ๋า มาแก้ง่อมแก้เหงาหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮา ก่อนอื่นนั้นอาตมาภาพจักได้ขอบพระคุณ เจ้าของสถานีตี้ฮับตั้งแต่เวลาตี๋ 3 เถิง 5 โมง เมื่อเจ๊านี้ ศรัทธาญาติโยม ก็หมายมีศรัทธา ก็ขอขอบพระคุณอนุโมทนากับสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ อนุโมทนาขอบคุณสถานีวิทยุดินแดนถิ่นล้านนา บ้านลงวัว น้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมวลเสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุนิดเดียวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอ อำเภอปาน จังหวัดลำปาง และอนุโมทนากับสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และอนุโมทนากับสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพภ. แม่เมาะ ลำปาง ขออนุโมทนากับศรัทธาเจ้าของสถานีตี้ได้เอื้อเฟื้อเวลาอันมีค่าของท่านนั้น ได้นำธรรมสาระ ธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น ได้เผยแผ่หื้อกับศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกเฮานะ เอาละศรัทธาญาติโยม อาตมาภาพจักนำบรรดาศรัทธาญาติโยม ได้เข้าไปไหว้พระพุทธเจ้า ได้เข้าไปกราบพระพุทธเจ้า ปาอี่ป้ออี่แม่นั้นสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วเฮาก้อยมาอู้รายละเอียดหลายเรื่องหลายราว พร้อมน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อกับศรัทธาญาติโยมเนาะ เอ้า ลุกแล้วเนาะ ลุกแล้วก็ตั้งอกตั้งใจ๋กราบพระ ณ บัดนี้เน่อ เปื้อเป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยมเฮาทุกท่านทุกคนตวย เปื้อเป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยม เอาละศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้นำศรัทธา ณ บัดนี้กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอา กราบเรียบร้อย ตั้งใจ๋ ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง ณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา นะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะตะติ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอ นะยิโก ปัจจตัง เวทิตาโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย สะรีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีปรับแป๊ตังเปือน ทานปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานปารมี ปราบป่าไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะนางธรณี อัศจรรย์เสือเหมือนพัน อยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี๋ตอง หน้าน้องหน้านอกเป๋นข้าวตอกดอกไม้มาปู๋จา พระเกินไตรสะตันพระพุทธัง เลยจุ่งมาไปโผด จุ่งมาอนุญาตโผด โผดผู้ข้าแต๊ดีดี แม่นาง ละหนีออกมาลีดม้อยผมอยู่ตี้ธาตุจังไรขัดขงาสับป๊นดินป๊นน้ำ นะลีลงปะไผ่ก็ฮับตับเต้าปะยามานเอาอาปุนกัวไผ่ยกมือต้นหัวใส่ก้าผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากพระพุทธเจ้า ตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาหมื่นป๊นแสนหา ก็จักบ่มากายต๋ายข้าพเจ้า เลยได้ไว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะ แม่ธรณีผู้อยู่เหนือน้ำอยู่กำแผ่นดินกันกา และนึกเกิดเถิงยังคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณแดดคุณฝน คุณน้ำคุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นเผ่านาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี จงมาอยู่กำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานี และต้านผู้ฟังจุคนคน พุทโธ พุทธังรักษา ธัมโม ธัมมังรักษา สังโฆ สังฆังรักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหา ธัมโม ธัมมังกัณหา สังโฆ สังฆังกัณหา อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพ ได้นำศรัทธาญาติโยม ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อยแล้วศรัทธาญาติโยม โอ้ ศรัทธาก็ลุกกั๋นเจ๊าเนาะโด ตี้เข้ามาดูตางเฟซตางไลน์ อนุโมทนากับโยมแวสาย อัชราภาน้อย อยู่บนดอยปุย แล้วก็โยมแม่เดือนเพ็ญ ทิมหว่าง น้ำบ่อหลวง และโยมแม่จันเพ็ญ คำโพธา อยู่ตี้ในตั๋วเมืองเจียงใหม่ โยมมานัชชัย ปินตา อนุโมทนาอยู่แม่วาง และโยมสิรินทิพย์นะ บุญเลิศ อยู่ในกรุงเทพฯ โยมแม่นงรัก พิทองจา โยมโอ แอนดาริน อยู่ปุ้น ดูไบ ประเทศต่างประเทศ โยมแดงพันน้อย อนุโมทนาสาธุ โอ้ ไปไก๋เนาะ อาตมาภาพก็ขออนุโมทนาสาธุตวย ศรัทธาญาติโยม วันนี้อาตมาภาพจะได้อู้ได้จ๋า ซึ่งตรงวันนี้เป๋นวันอาทิตย์ตี้ 10 เดือนเมษา พ.ศ. 2565 ตรงกับเดือน 7 ศรัทธาญาติโยม ขึ้น 9 ค่ำเป๋นวันอาทิตย์เนี่ย ขึ้น 9 ค่ำ แต่วานี้เป๋นวันพระวันศีล ก็เป๋นวันพระวันศีล โอ้ ศรัทธาญาติโยม 2-3 วันนั้นโดนฝนหน้อย เสี้ยงแหบเสี้ยงแห้งเลย ประเทศธรรมตี้มันตนลัดสายฝนไป ศรัทธาญาติโยม รถจอดไก๋ ลืมเอาร่มเอาจ้องไป แล้วก็ไปโดนตี้ ไปเจียงฮายแหมกำ ก็เลยเป๋นหวัด บ่ใจ้เป๋นโควิดนะ ศรัทธาญาติโยม ตรวจละ เออ ศรัทธาญาติโยมนะ วันตี้ 8 ตี้ผ่านมานั้น อาตมาภาพพร้อมด้วยต้าน ผอ. พร้อมด้วยเปื้อนสหามิกตี้จัดรายก๋านวิทยุร่วมกั๋น ได้ไปประชุมตี้วัดม่อนจอมพอ วัดตุ๊ลุงดอย ต้านพระครูปฏิภาณ เปิ้นมีงานนะ ศรัทธาญาติโยม มีปุ้ยหลวงพร้อมด้วย ไปจ้วยเตื่อมจ้วยแท่ง เป๋นสีเป๋นสันของงานของตุ๊ลุงเนาะ ก็งานก็ผ่านไป พร้อมกั๋นนั้นเฮาก็ได้ปากั๋นไปประชุม ศรัทธาญาติโยม ไปประชุมกั๋นตี้หั้น จุมนุมกั๋นตี้หั้น ว่าก๋านตี้เฮาได้อยู่ร่วมกั๋นนั้น เฮาจะเยียะอย่างใด จะหื้อมันเดินไปตังหน้า เป๋นตี้น่าขอบคุณนะ ศรัทธาญาติโยมพระผู้หลักผู้ใหญ่ อย่างหลวงพ่อด็อกเตอร์ ตี้เจ้าคณะอำเภอเมืองฝาง วัดพระบาทอุดม โอ้ เปิ้นเป๋นครูบาอาจ๋ารย์ เจ้าคณะอำเภอเมืองฝาง วัดพระบาทอุดม เปิ้นก็ไปนั่งเป๋นเก๊าเป๋นประธาน หื้อหมู่อาตมาภาพเขา บอกว่าจะไปท้อ จะไปถอยเน่อ หมู่เฮานักเผยแผ่ตังหลาย หมู่เฮาเนี่ยเข้าเถิงประชาชนแต๊ๆ ล่ะ โอ้ ตุ๊ลุงเปิ้นก็อู้ ต้านพระครูเปิ้น หลวงป้อต้านพระครูเปิ้นก็อู้ เออ หมู่ผมเขาเป๋นละอ่อนละเอ็กก็มีก๋ำลังใจ๋ฟู่ขึ้นมา ก๋านทำงานก็เป๋นอย่างเอี้ย เนี่ย เปิ้นอู้หื้อสติ หื้อสติ เตือนสติ เออ ว่ามันตึงดีตึงควรตี้ มันตึงมีหลายอัน ถ้าเปิ้นบ่ชอบเฮา เปิ้นก็จะไหลไปตี้อื่นแหกะ แต่ส่วนมากคนนี่ชอบทั้งบ้านทั้งเมืองเน่อ ศรัทธาญาติโยมเนาะ อั้นเสียงอาตมาภาพมาแล้ว อันเนี้ยเปิ้นได้อู้ได้จ๋าหื้อก๋ำลังอกก๋ำลังใจ๋หื้อกับละอ่อนละเอ็ก หลังจากนั้นก็ โอ้ ได้ไปเจริญพระพุทธมนต์สมโภชอุโบสถ วัดพระธาตุม่อนจอมพอ ก๋านตอนปิ๊กนี่กะ ศรัทธาญาติโยม ฝนตกหนักขนาด โอ้ ตกหนัก ฝนตกหนักจัด หนักจัดหลาย ก๋างตางไว้นะ อาตมาภาพก็มาเถิงตี้วัดนี่ประมาณ 5 โมง 5 โมงกว่าๆ เพราะว่ามีคนมารออยู่ตี้วัดจะมัดมือรถ ต้านตังหลาย ก็หันบรรดาศรัทธาญาติโยมขึ้นตี้ปายกั๋น ตังในฮั้วในเวียงก็มีแม่พัฒนาน แม่ครูยา เนี่ย แม่จันเพ็ญ นี่ แม่เอ้ย สุทธิวงศ์ เนี่ย ตี้อาตมาภาพฮู้จักนะ ตังในเวียงป่าเป้าก็มีป้อบุญธรรม แม่รัตนา กับโยมปี้เปิ้น หลายผู้หลายคนตี้ไปอู้ไปจ๋า อาตมาภาพก็ขอขอบพระคุณ อนุโมทนาสาธุตวย บุญใดกุศลใดตี้ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยได้ไปร่วมกั๋นนะ โอ้ แต่ถึงแม้นว่าบรรยากาศมันบ่ค่อยดีเต้าใด หมู่เฮาก็ไปกั๋น หมู่เฮาก็ไปกั๋น ต้านตังหลาย แต่เฮาก็อย่าไปตั้งตั๋วอยู่ในความประมาทเนาะ เฮาจะไปตั้งตั๋วในความประมาท ก็ศรัทธาญาติโยมก็ไปกั๋น อาตมาภาพมาเมื่อเจ๊านี้ ทีแรกว่า โอ้ จะลาต้านพระครูดีก้า กึ๊ดไปกึ๊ดมาก็กึ๊ดเติงหาศรัทธาญาติโยม กึ๊ดเติงหาศรัทธาญาติโยม วันนี้ก็จะเอาธรรมมาเตสน์ปอตี 5 บ่เด้อ บ่าเดี่ยวตี 4:15 อยู่ ธรรมเจี้ยวเตียวต๋ามกองผูกหก นะ เจี้ยวเตียวต๋ามกองผูกหก ตี้เกี่ยวกับก๋านครองบ้านครองเรือน สามีภรรยากั๋น ต้านเจ้าภาพนั้นก็มีแม่ มีศรัทธาญาติโยมตี้เปิ้นเป๋นเจ้าภาพเจ้าศรัทธา ตี้กั๋นเตสน์กั๋นสวดนี่นะ ตี้อาตมาภาพเตสน์ ตี้กั๋นอนุโมทนากับแม่แสงเอ้ย สุทธิวงศ์ สันทราย ตี้เป๋นเจ้าภาพ และก็อนุโมทนากับป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง และอนุโมทนากับแม่จันเพ็ญ คำโพธา บ้านต้าข้าม อนุโมทนาสาธุตวย แล้วก็อนุโมทนากับโยมแม่เสาวรักษ์ พิวงศ์ชัยประการ และก็มีป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย ตานไปหื้อกับป้อน้อยปัน แม่เงินจินาอิ ป้อศรี แม่สอนขาวเตี้ย นายอเนกชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน แม่สุขแก้ว สอนอนุสรณ์ ศรีเตี้ย ตานไปหื้อแม่อุ๊ยพา ชัยกวิน และแม่จันทา นัทสิงห์ บ้านศรีเจริญ แม่ธิดาพร เผือกมี บ้านศรีเจริญ เนี่ย ตี้เปิ้นเป๋นเจ้าภาพเจ้าศรัทธา ก็อนุโมทนาสาธุตวย 5 โมงปู้นเน่อ ตี้จะมาเตสน์นี่นะ แต่ต๋อนเจ๊านี่ก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยมเสียก่อน มาแล้วศรัทธาญาติโยม คนเฮานั้นศรัทธาญาติโยม ก็มีแหมงานนึ่งเนาะ ศรัทธาญาติโยม เจิญอี่ป้ออี่แม่ เจิญปี้เจิญน้อง เจิญคณะศรัทธาญาติโยมเฮา เปื้อจะดำหัวครูบาอาจ๋ารย์ ตี้ม่อนจอมผ่อเนาะ เออ ม่อนจอมผ่อ ม่อนศรีสองเมือง พระธาตุม่อนศรีสองเมือง ตี้เฮาไปยกยอดฉัตรหั้นนะ วันตี้ 24 นะ วันตี้ 24 เมษายน รายละเอียดนั้น ต้านพระครูอภิวัฒนวิกรม เปิ้นก็จะได้อู้ออกมาเป๋นระยะระยะ ก็เจิญบรรดาศรัทธาญาติโยมเฮาเน่อ ต้านผู้ฟังเฮาทุกท่านทุกคนตวย ต้านผู้ฟังหมู่เฮาต้านตังหลาย ไปแสดงกับก๋านดำเก๊าดำหัว ตลอดเถิงครูบาอาจ๋ารย์ตี้เปิ้นออกสถานี ตลอดเถิงครูบาอาจ๋ารย์ตี้เปิ้นจะปั้นฮูป ตี้เปิ้น เฮาระนึกเถิงเปิ้น ตี้เฮาไปสร้างพระธาตุก็ดี อะหยังก็ดีอะ เฮาจะไปชุมนุมกั๋นตี้หั้น ไปใจ๊สถานตี้หั้น ก็เจิญปี้เจิญน้อง เจิญคณะศรัทธาญาติโยมเฮาทุกท่านทุกคนตวย เรื่องยอดสางอะหยังก็ดีนั้นก็จะต้องถามต้าน ผอ. ซะก่อนเนาะ ถ้าได้รายละเอียดแล้ว อาตมาภาพก็จะได้มาเอิ้น มาบอกหื้อศรัทธาญาติโยม มาเอิ้นมาบอกหื้อศรัทธาญาติโยม ปี้น้องตังเหล่ายาวก็ดี ปี้น้องเหล่ายาวเหนือ เหล่ายาวใต้ก็ดี บ้านศรีสาร ศรีศิลาพร หมู่นี้ก็ดี ใผจะไปก็วันตี้ 24 ตี้ฟังอาตมาภาพเนาะ มันเป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพก็เจิญปี้น้องคณะศรัทธาญาติโยม และมีแหมงานนึ่งก็งานวัดสันกู่ทองเนาะ ตี้เปิ้นจะยกยอดฉัตรนะ วัดสันกู่ทอง ก็เจิญ ฮู้สึกว่าวันตี้ 12 นะเนาะ ก็เจิญปี้น้องคณะศรัทธาญาติโยมตังเวียงป่าเป้า นั้นไปร่วมก๋านร่วมงาน และก็วันตี้ 12 เมษายนก็เจิญศรัทธาญาติโยมตำบลใก้เคียงร่วมในงานวันกตัญญูหลวงปู่ครูบาอินโท จัดตี้วัดใหม่หนองหอย โดยต้านเจ้าอาวาสต้านพระครูสังวรญาติกิจ เป๋นผู้ตี้จัดก๋านจัดงาน ก็เจิญปี้น้องคณะศรัทธาญาติโยม อาตมาภาพก็จะได้ไปร่วมก๋านร่วมงานในงานครั้งนี้ตวย โอ้ ศรัทธาญาติโยมเนาะ ใจ๊เวลาอู้จ๋ากับศรัทธาญาติโยมมาก่า 20 นาทีแล้ว คนเฮาศรัทธาญาติโยมตังหลายเกิดมาแล้ว เกิดจากต๊องป้อต๊องแม่ ได้มืนต๋าผ่อโลกแล้วศรัทธาญาติโยม ก็ทุกคนนั้นก็จะต้องเกิดมาแล้วก็เพื่อมุ่งมั่นเดินทางไปสู่ความสำเร็จ ไปสู่ความสำเร็จของคนเฮา ความสำเร็จของคนเฮาเนี่ยศรัทธาญาติโยมมันต้องมีหลัก จะเยียะอะหยังมันต้องมีหลักล่ะ จะต้องมีหลักหนุนเฮา เฮาจึงต้องจับหลักหื้อได้ ตางไปสู่ความสำเร็จมีสี่ประก๋าน นึ่ง นั่นคือบ่รอดก็คือ นึ่ง ศรัทธา สอง ความเพียร สาม รักษาวินัย สี่ มีจิตใจ๋ ศรัทธา มีความเพียร รักษาวินัย และมีจิตใจ๋ อันนี้คือสิ่งตี้เฮาจะมุ่งมั่นในความสำเร็จนะต้านตังหลาย ความมุ่งมั่น กำว่าศรัทธา ศรัทธานั้นคืออะหยัง ศรัทธาญาติโยม ศรัทธานั้นก็คือศรัทธาต่อครูบาอาจ๋ารย์ และแนวทางในก๋านปฏิบัติ เนี่ย ทุกคนนั้นจะต้องศรัทธา อู้เถิงศรัทธานะ ศรัทธาญาติโยม อาตมาภาพก็มีเรื่องมาเล่าหื้อศรัทธาฟัง เรื่องนั้นคืออานุภาพแห่งศรัทธา เนี่ย อานุภาพแห่งศรัทธา ศรัทธาญาติโยม ความศรัทธา ความเจื้อเป๋นเรื่องของจิตใจ๋ บ่สามารถตี้จะบังคับกั๋นได้ บ่สามารถตี้จะจับต้องได้ แต่ศรัทธาฮับฮู้ตางประสาทสัมผัส ผู้ตี้มีความศรัทธาในเรื่องใดเรื่องนึ่ง ย่อมอาจจะใจ๊เป๋นก๋านป้องกั๋นตั๋วเองได้ ดังตี้อาตมาภาพจักเล่าหื้อศรัทธาฟัง ในกาลสมัยครั้งนึ่ง นะ พระพุทธเจ้าจื้อนาม นามเทพ นั่นแหละ พรหมเทพ เมื่อครั้งอดีตนานมาแล้ว ต้านตังหลาย พระโพธิสัตว์ได้ถือกำเนิดในราชตระกูลในพระนครกาญ เมื่อเจริญวัยแล้วก็ขึ้นไปครองราชสมบัติต่อต๋ามราชประเพณี มีนามว่าพระเจ้าอติเทพ มีอามาตย์คู่ใจ๋ มีอามาตย์คู่ใจ๋ ซึ่งเป๋นผู้รอบรู้คนนึ่งจื้อว่าสิริคุตะ ในคัมภีร์ว่าสิริคุตะอามาตย์ ก็คือพระโพธิสัตว์เมตไตรเจ้านั้นน่ะ วันนึ่ง พระเจ้าอติเทพนั้นได้ประทับทอดพระเนตรอยู่ตี้สิงหบัญชร อยู่ตี้หน้าต่าง ต้านตังหลาย และได้ทอดพระเนตรเห็นพระรัศมีสว่างโชติช่วงชัชวาล ซึ่งแผ่ออกจากพระสรีระขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ทรงหวั่นหวั่นพระทัยอย่างยิ่ง เพราะว่าในต๋อนนั้นพระองค์บ่ฮู้จักพระพุทธเจ้าในขณะนั้น สิริคุตะอามาตย์ผู้รอบรู้ ซึ่งนับถือพระพุทธเจ้ามาก่อน ก็เข้าไปกราบทูลพรรณนาพุทธคุณ เพื่อให้ทรงคลายความสงสัยหวาดกลัวต่างๆ นานา ต้านตังหลาย ก็เข้าไปไหว้พญาเจ้าเมืองบอกว่า ข้าขอเดชะ ต้านพระองค์อย่าได้ทรงผาดผวากลัวไปเลย เนี่ย รัศมีนั้นเป๋นรัศมีแห่งพระพุทธเจ้า เปิ้นอุบัติขึ้นเพื่อประโยชน์สุขของมหาชน เนี่ย เพื่อสงเคราะห์มหาชน องค์ทรงเป๋นผู้ให้ตี้เป๋นตี้พึ่ง เป๋นผู้แสงสว่างแก่โลก เมื่อพระเจ้าอติเทพทรงคลายความกลัวลงแล้ว สิริคุตะอามาตย์ก็กราบทูลบอกต่อไปว่า ข้าขอเดชะ ช้าง 100 เชือก ม้า 100 ตั๋ว รถเทียมตั๋ว ม้าแม้จะประดับด้วยแก้วมณีต่างๆ ก็มีประโยชน์ไม่ถึงเสี้ยวสืบการย่างเท้าของพระพุทธเจ้า พระเจ้าข้า เนี่ย เนี่ย เปิ้นว่าสิ่งเหล่านั้นยังบ่มีเต้ากำสอนของพุทธเจ้าเตื้อ พญาเจ้าเมืองได้ยินอย่างนั้นว่า โอ้ อัศจรรย์แต๊ๆ เนาะ เนี่ย มันขนาดนั้นกา พระเจ้าอติเทพได้ฟังสิ่งตี้สิริคุตะอามาตย์คู่ใจ๋บอกกล่าว ก็เกิดอัศจรรย์ในพระทัย เกิดความเลื่อมใสศรัทธาอย่างแรงกล้า ต้านตังหลาย และจ๋นเผลอไป เผลอพระองค์ลงไปจากตี้ห้องหั้นแล้ว อานุภาพแห่งความเลื่อมใสศรัทธาเกิดขึ้นในตั๋วของพระพุทธเจ้า ดอกบัวใหญ่ก็แทกแผ่นดินขึ้นมา ฮับเอาพระองค์ไว้ ต้านตังหลายบรรดาศรัทธาญาติโยม ได้หันแสงอั้น พระเจ้าหรือว่ากษัตริย์อติเทพ พอลงจากหน้าต่างหั้นเนาะ ในขณะนั้นเป๋นคนบุญก็มีดอกบัวเนี่ยมารองฮับไว้ บ่หื้อได้ฮับอันตราย พระเจ้าอติเทพเกิดความอัศจรรย์ยิ่งขึ้น จึงเสด็จออกจากดอกบัวแล้วตรงเข้าไปเฝ้าบูชาพระพุทธเจ้าด้วยดอกไม้ของหอม แล้วก็ถวายบังคมพระพรหมพระพุทธเจ้า แล้วตั้งปณิธานว่า ข้าแด่พระท่านเจ้า องค์ตรัสรู้ ทรงตรัสรู้ต๋าม ตรัสรู้ต๋าม พระองค์หลุดพ้นแล้วก็จ้วยให้สัตว์ตังหลายหลุดพ้นตวย พระองค์ข้ามไปแล้วก็จ้วยหื้อหมู่ตู่เขาข้ามไปตวยฉันนั้น แม้แต่พระองค์ได้สำเร็จเหมือนพระองค์แล้วก็จะทำอย่างนั้นเหมือนกั๋น เมื่อท่านทรงตั้งปณิธานอย่างแน่วแน่แล้ว พระเจ้าอติเทพก็ถวายบังคมต้านตังหลาย พุทธเจ้าก็เสด็จขึ้นประทับแล้วเสด็จไปสู่พระนครตี้หั้น และต้านตังหลายบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ข้อคิดจากเรื่องตี้อาตมาภาพเล่านี้ก็คืออะหยัง ก็คือความเจื้อในเรื่องใดเรื่องนึ่ง ย่อมสามารถนำความสุข ความเจริญ ความสำเร็จหื้อเฮาได้ ดังนั้นก๋านทำงานใดๆ ก็ต๋าม สิ่งแรกตี้เฮาจะต้องปลูกขึ้นในใจ๋นั้นก็คือศรัทธาความเจื้อมั่น ผู้ตี้บ่มีศรัทธาก็เหมือนเรือบ่มีหางเสือ ต้านตังหลาย เนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพได้นำมาอู้มาจ๋า คือศรัทธาคือตางความสำเร็จสี่ประก๋าน คือศรัทธาต่อครูบาอาจ๋ารย์ และเป๋นแนวตางก๋านปฏิบัติของครูบาอาจ๋ารย์ เนี่ย บรรดาศรัทธาญาติโยม เนี่ย พระเจ้าอยู่หัว เนี่ย พระเจ้าอยู่หัวองค์นี้จื้อว่า ตี้ว่าพระเจ้าอติเทพเนี่ย เกิดหันแสงสว่างอัศจรรย์จากตั๋วพุทธเจ้าแล้ว ไปยืนอยู่หน้าต่างจวนเพอตั๋วต้านตังหลาย แต่ด้วยบุญกุศลตี้เปิ้นมีศรัทธาต่อตั๋วพุทธเจ้าเกิดอัศจรรย์ ก็มีดอกบัวบุออกจากขี้ดินมา จากขี้ดินมา ฮับเอาพระเจ้าอติเทพ พระเจ้าอติเทพก็เกิดความเลื่อมใสศรัทธาต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าอย่างยิ่ง ก็เลยบอกว่า ถ้าต้านน่ะได้สำเร็จแล้ว จงแนะนำหื้อหมู่ข้าเขานั้นหื้อสำเร็จโตย เนี่ย ตี้อาตมาภาพเล่าเนี่ย คือจะเยียะอะหยังก็ต้องมีศรัทธา ถ้ามีศรัทธาแล้ว ศรัทธาญาติโยม มันจะต้องสำเร็จในหน้าตี้ก๋านงานเฮาแน่ ศรัทธาต่อครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เนี่ย อย่างวันตี้ 12 น่ะ เปิ้น เฮาต่อมีความนับถือต่อครูบาอาจ๋ารย์ต้านตังหลาย เฮาก็ต้องมีก๋านจัดก๋านจัดงานวันตี้ 12 วันตี้ 12 เมษายน คือวันกตัญญูต่อครูบาอาจ๋ารย์ และประพฤติปฏิบัติแนวตางตี้เปิ้นได้ปฏิบัติ อย่างหมู่เฮาต้านตังหลายเป๋นจาวพุทธเนี่ย อี่ป้ออี่แม่ สอง เฮามีความเพียร เฮามีความเพียร เพียรพยายาม แม้นว่ายิ่งตี้เฮาจะเตียวไป สิ่งตี้เฮาจะทำหั้นน่ะ ยิ่งมัน เฮาจะไปย่อท้อต่อความลำบาก เยียะอะหยังก็ต๋าม ต้านตังหลาย เยียะอะหยังก็ต๋าม ทำอะหยังก็ต๋าม เฮาจะสร้างฐานะของเฮา อย่างอาตมาภาพสร้างวัดเนี่ย ศรัทธาญาติโยมตังหลาย สร้างวัดสร้างวาเนี่ย ถ้าบรรดาอาตมาภาพก๊านเรื่องความเพียร และท้อถอยต่อความยากลำบาก ก็งานก๋านงาน เฮาต้องพัฒนาตึงสองตางนะ ต้านตังหลาย อาตมาภาพนะ ใจ๊ความเพียรตี้มีอยู่ทุกวัน แม้นว่าสังขารมันบ่ใค่ไหว ก็พยายามจะฝืนหื้อมันไหว อย่างอาตมาภาพนะ เสียงบ่ใค่ออก ก็กึ๊ดเติงหาศรัทธา นึกอะหยัง นึกเถิงบุญคุณกับศรัทธาญาติโยมตี้หื้อก๋านสนับสนุนจุนเจือวัดวาอารามของอาตมาภาพวัดหนองเหียงนี่เป๋นต้นเป๋นประธาน ตลอดเถิงครูบาอาจ๋ารย์ตี้เปิ้นได้สนับสนุน โดยมีต้านพระครู ต้าน ผอ. เฮานี่เป๋นต้น ต้านตังหลาย หื้อก๋านสนับสนุนตนตั๋วอาตมาภาพ เถิงได้อยู่กับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยของเฮา นี่คือความเพียร ยิ่งอย่าไปท้อต่อความลำบาก ความลำบากเนี่ย ต้านตังหลาย มีกั๋นกู้คู่กู้คน ความลำบากนั่นนะ ความลำบากเนี่ยมีกั๋นกู้คู่กู้คน แม้นว่าได้สร้างคุณงามความดีไว้ ต้านตังหลาย ขนาดพระเวสสันดรหั้นเนาะ เป๋นลูกเจ้าฟ้ามหากษัตริย์อะ ก็สร้างคุณงามความดี เอาจ๊างไปตานหื้อเปิ้นน่ะ เปิ้นด้วยความเมตต๋า สุดท้าย จาวบ้านจาวเมืองบ่ปอใจ๋ ไปบอกหื้อป้อเปิ้น ไล่พระเวสสันดรออกจากบ้านจากเมือง แต่ต๋นตั๋วของพระเวสสันดรเนี่ย เปิ้นบ่ย่อ เปิ้นบ่ท้อ ต้านตังหลาย ขอหยังตานหมดเนี่ย ตานหมด สุดท้าย ต้านพระเวสสันดรของเฮานั้นก็ได้สำเร็จเนี่ย เนี่ย คนเฮานะเกิดมาเนี่ยมีความลำบากกั๋นกู้คู่กู้คนนะ แล้วแต่ต้นทุนบุญกุศลของใผของมัน สาม เฮาต้องรักษาวินัยในก๋านปฏิบัติหื้อเคร่งครัด เนี่ย เฮาต้องรักษาวินัยของเฮาหื้ออย่างเคร่งครัด วินัยเนี่ยเป๋นเรื่องสำคัญนะต้านตังหลาย โดยเฉพาะเฮาอยู่หมู่หลาย อย่างเฮาไปดำหัวเนี่ย วันตี้ 24 เนี่ย เฮาต้องจ้วยกั๋น เฮาต้องจ้วยกั๋น ศรัทธาญาติโยม จ้วยกั๋นดูแล ฮักษาความสะอาดตี้เฮาจะไปกั๋น ตี้เฮาจะไปกั๋น ศรัทธาญาติโยม นะ ตี้เฮาจะไปตี้อยู่หั้น เพราะว่าตี้อยู่หั้นมันมีตุ๊มีพระลอ เฮาก็ต้องจ้วยกั๋น มีถุงขยะก็เอาถุงขยะไป มีน้ำก็เอาน้ำไป มีอาหารก็เอาอาหารไป เฮาไปกิ๋นรวมกั๋นเหมือนสันปี้สันน้อง เหมือนคนครอบครัวเดียวกั๋น แต่เฮาต้องมีวินัยในสถานตี้นั้นๆ ต้านตังหลาย ข้อตี้สี่ มีจิตใจ๋ตี้เข้มแข็งเด็ดเดี่ยวบ่กั๋วต๋าย แต๊เน่อศรัทธาญาติโยม คลื่นสีขาวของเฮานี่นะ มีจิตใจ๋เด็ดเดี่ยวนะ แม้นว่าเป๋นโรคอันนี้ เปิ้นบ่กั๋วแต๊ อาตมาภาพก็หันน่าภาคภูมิใจ๋ น่าภาคภูมิใจ๋แต๊ๆ ศรัทธาญาติโยม น่าภาคภูมิใจ๋กับอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาเฮา เนี่ยเปิ้นบอกว่า ตางไปสู่ความสำเร็จมีสี่ประก๋าน นึ่ง ศรัทธาต่อครูบาอาจ๋ารย์ และแนวทางในก๋านปฏิบัติ สอง มีความเพียร บ่ยิ่งบ่ท้อต่อความลำบาก สาม รักษาวินัยในก๋านปฏิบัติหื้อเคร่งครัด สี่ มีจิตใจ๋ตี้เข้มแข็งเด็ดเดี่ยวบ่กั๋วต๋าย อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกเฮาต้านผู้ฟังตังหลาย คนเฮานั้นน่ะ ต้านตังหลายเกิดมาแล้วก็ต้องมุ่งสู่ความสำเร็จกั๋นกู้คู่กู้คน เกิดมาแล้วเนี่ย เฮาจะได้เจริญในก๋องเงินก๋องทอง เนี่ย อาตมาภาพนี้ก็เป๋นต้น ศรัทธาญาติโยม และธรรมะอีกข้อนึ่งนะ ศรัทธาญาติโยม เมื่อเฮาไปสู่ความสำเร็จได้แล้ว ธรรมะนั้นเปรียบเหมือนผลไม้ เปรียบเหมือนลูกไม้ อย่างอาตมาภาพได้ไปหยิบยกชื่อว่าหน่วยบ่าปาวเนี่ย อย่างประเทศตี้หั้นตี้นี่นะ ศรัทธาญาติโยม ใช่ไหมเนอะ ศรัทธาญาติโยมเนาะ ขอสุมาอภัยศรัทธาญาติโยม สำลักน้ำ น้ำอุ่น ลูกไม้หน่วยบ่าปาวเนี่ย ศรัทธาญาติโยม เปิ้นว่ามีอยู่ ความหมายของบ่าปาวนี่นะ ต้านตังหลาย มีอยู่สี่ประก๋านเหมือนกั๋น บ่าปาวนั้นน่ะ ต้านตังหลาย มีความหมายว่าบ่าปาวตกจากตี้สูง มันบ่แตกเพราะเปลือกมันหนาเนี่ย สอง บ่าปาวมีน้ำด้วยตนเอง บ่มีใผตักใส่ สาม บ่าปาวตกน้ำบ่จ๋มลอยน้ำได้ สี่ บ่าปาวจ๋มดินตี้โคลนตี้สกปรกสามารถงอกงามได้ ความหมายเปรียบเปยหื้อศรัทธาญาติโยม อย่างตี้ว่าบ่าปาวตกจากตี้สูงเปลือกมันบ่แตกเนี่ย เพราะเปลือกมันหนา เปรียบเหมือนคนดีมีศีลธรรม แม้ตกต่ำก็บ่ทิ้งความดี ต้านตังหลาย บ่าปาวตี้ตกจากตี้สูงบ่แตกเพราะเปลือกมันหนา เปรียบเหมือนคนดีมีศีลธรรม แม้ตกตี้ต่ำก็บ่ทิ้งความดี คนดีต้านตังหลาย อย่างบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตี้เป๋นป้อคนแม่คนเนี่ย คนเฮานั้นก็ต้องมีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ คือบ่ห่างจากศีล บ่ห่างจากธรรม ครูบาอาจ๋ารย์ก็มีพรหมวิหารตังสี่ ก็คือมีเมตตา กรุณา มุทิตา อุเบกขา เนี่ยคือว่าคนดีมีศีลธรรม แม้นว่ามีสิ่งใดสิ่งนึ่งเกิดขึ้น ตกทุกข์ตี้ใดตี้นึ่ง อย่างศรัทธาญาติโยมก็ปากั๋นไปจ้วยเติมจ้วยแท่ง ก็คือเมตตา ก็คือเมตตาเอื้อเฟื้อเผื่อแผ่คนตี้มันตกทุกข์ได้ยาก ศรัทธาญาติโยมตังหลาย ตกทุกข์ได้ยาก เมตตา กรุณา มุทิตา อุเบกขา เมตตากรุณาคือมีความปราณี มีความจ้วยเติมจ้วยแท่งหื้อเขานั้นน่ะ แม้นว่าเขาจะตกทุกข์ยาก หมู่เฮาตังหลายก็จ้วยกั๋น อนุโมทนากับคุณโยมรัศมีเนี่ย อยู่สุพรรณบุรี อนุโมทนาสาธุโตย ตี้เข้ามาผ่อ เมินละบ่หันมาตางเจียงใหม่เนาะ เนี่ยมีศีลธรรม แม้ตกตี้ต่ำก็บ่ทิ้งคุณงามความดี อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าต้านตังหลาย แม้นว่าจะโดนพญาเทวทัตเนี่ย นางกิ๋นจ๋าเนี่ย ตี้ไปทำร้ายด้านจิตใจ๋เนี่ย พุทธเจ้าเฮาก็บ่ใจ้ย่อท้อหรอก ก็บ่ทิ้งอ่ะ ก็สู้ความดีต่อไป สุดท้ายความดีตี้เปิ้นทำนั้นก็สามารถผ่านพ้นไปได้ เนี่ย บ่าป๊าวมีน้ำด้วยตนเอง บ่มีใผตักใส่ เปรียบเหมือนคนใฝ่หา เกิดมาแล้วใฝ่หาความดี ของด้วยตนเอง เปรียบเหมือนคนเฮาหมู่เฮาต้านตังหลาย อี่ป้ออี่แม่นะ ไปแสวงบุญนี่กะ สร้างบุญสร้างกุศลเป๋นแบบอย่าง บางคนเปิ้นก็ไปไหนสักตี้ ต้านตังหลาย อยู่บ้านหั้นก็งก เปิ้นจวนไปก็บอก โอ้ ข้าบ่มีเวลา เปิ้นจวนไปหั้นไปนี่ โอ้ ข้าเจ็บหลัง จวนไปจวนมา โอ้ ข้าต้องผ่อลูกผ่อหลาน อาตมาภาพว่าศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ขึ้นสีขาวนี่นะ หลายขึ้น เวียงป่าเป้า จำ ละปูน ลำปาง เมืองฝง เมืองสาม เมืองตังน่าน หมู่นี้นะ จอมตองฮอดเฮาเนี่ย ดอยหล่อเฮาน่ะ เกิดนะ เมื่อมีทุนน่ะ เกิดเฮามีทุน เฮาเนี่ยมีทุนก็คือมีครูบาอาจ๋ารย์น่ะ เป๋นผู้ตี้แนะนำปากั๋นไปอะ เฮาจะไปเฮาต้อง เกิดเฮามีบุญ เฮามีบุญได้พบครูบาอาจ๋ารย์ เฮาจะไปต้องมีทุน สร้างทุนเนอะ เอาบุญน่ะติดเนื้อติดตั๋วเฮาไป ถ้าบ่มีครูบาอาจ๋ารย์ เฮาจะได้ไปจะใด ศรัทธาญาติโยม ถ้าบ่มีสถานีวิทยุของเจ้าของสถานีตี้เอื้อเฟื้อเวลาก็ยิ่งไปใหญ่ อาตมาภาพนี่นะ ขออนุโมทนากับเจ้าของสถานีวิทยุกู้สถานี ตี้เปิ้นหื้อมีความเมตต๋า ตี้แบ่งเวลาหื้อกับหมู่พระคุณเจ้าตังหลาย อันเนี้ยศรัทธาญาติโยมบอกว่า บ่าเป้ามีน้ำด้วยตนเอง บ่มีใผตักเข้าใส่ เปรียบเหมือนคนดีใฝ่หาความดีด้วยตั๋วเก่า บ่มีใผแนะนำนะ บางเฮาบางคนเฮายังมีเป๋นคนมีบุญนะ มีป้อมีแม่เป๋นคนแนะนำ แต่เนี่ยเฮามีคนบางคนเนี่ยไปเซาะหาความฮู้ด้วยตั๋วเก่า ต้านตังหลาย หลายผู้หลายต๋นแล้วเนาะ เนี่ย หลายผู้หลายต๋น อันเนี้ย ข้อตี้สาม บ่าเป้าตกน้ำบ่จ๋ม ลอยน้ำได้ บ่าเป้าเนี่ยตกน้ำบ่จ๋ม ต้านตังหลาย ลอยน้ำได้ ก็เปรียบเหมือนคนดี แม้ผิดพลาดในจีวิตก็บ่จ๋มกับความผิด นำพาตั๋วเองเนี่ยสู่ตี้ดีได้ เปรียบเหมือนคนดีตี้ผิด แม้ว่าจีวิตเฮาธรรมดา ต้านตังหลาย มันก็เป๋นเรื่องธรรมดา เรื่องธรรมดา มันจะต้อง เฮาบางครั้งมันมีภายป้องตี้บ่โดน หมู่สิ่งตี้มันนี้เหล่านี้นะ ต้านตังหลาย กว่าความผิดพลาด คนตี้เยียะก๋านแล้วก็มีผิดพลาดเป๋นเรื่องธรรมดา แต่ก็เปลี่ยนสู้ต่อไป บ่จ๋มกับความผิดพลาด นำเอาตั๋วเองเนี่ยสู่ความดีหื้อได้ อาตมาภาพ โอ้ อนุโมทนากับคนเหล่านี้เนี่ย ต้านตังหลาย สี่ บ่าเป้าจ๋มดินและตกตี้สกปรกสามารถงอกงามได้ เปรียบเหมือนคนดีแม้บ่จะได้เกิดในตระกูล เกิดในตระกูลต่ำ นามสกุลบ่ดัง ตุ๊กข์ยากลำบาก สามารถเติบโตด้วยความก้าวหน้า เป๋นคนดีของสังคมได้ เนี่ย ต้านตังหลาย แม้นว่าบ่าเป้าเนี่ยตกอยู่ตี้มันบ่ดีบ่อ้าม มันก็สามารถงอกเงย เปรียบเหมือนคนเนี่ย ได้เกิดจากต๊องป้อต๊องแม่มาแล้วเนี่ย บางคนเนี่ยบ่ได้เกิดในตระกูลดัง บางคนเนี่ยบ่ได้เกิดนามสกุลดัง ตุ๊กข์ยากลำบากตั้งแต่เกิด ก็สามารถนำตั๋วเติบโตด้วยความก้าวหน้าด้วยตั๋วเก่า ก็เพราะว่าใฝ่หาความดี ต้านตังหลาย เพราะว่ามีศรัทธาในกำสอนของพระพุทธเจ้า ศรัทธาต่อครูบาอาจ๋ารย์ อย่างตี้อาตมาภาพว่าแต่เจ๊าเนี่ย คือศรัทธาต่อครูบาอาจ๋ารย์ มีความเพียร รักษาวินัย มีจิตใจ๋ตี้เข้มแข็ง เด็ดเดี่ยว บ่กั๋วต๋าย นี่เป๋นต้น เนี่ย อันนี้ละ อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้อาตมาภาพได้นำมาอู้มาจ๋าหื้อกับศรัทธาญาติโยม โอ้ อยู่กับศรัทธามาก็ 40 นาทีละ ศรัทธาญาติโยม ตี๋ 5 ก้อยฟังเตสน์เน่อ ตี๋ 5 ด้วยก้อยฟังเตสน์ ตี๋ 5 นี่ก้อยฟังเตสน์ ฟังธรรมกั๋น ธรรมนั้นก็คือเจี้ยเตียวต๋ำกองผูกถ้วนหก ใก้จะจบแล้ว ศรัทธาญาติโยม เจ้าภาพอย่างตี้อาตมาภาพได้อู้ได้จ๋าศรัทธาญาติโยมนั้นนะ ได้อู้ได้จ๋ากับศรัทธาญาติโยมมา เอาละ อาตมาภาพก็จะลองเปิดสาย เดี๋ยวก่อนนะ เอานี้ไว้ก่อน เซาะหาปากกาก่อนเนาะ เซาะหาปากกาก่อน เดี๋ยวก่อนนะ เซาะหาปากกาก่อนเน่อ ลองเปิดสายยามเจ๊านะ ก็มีกฎกติกาเน่อ ศรัทธาญาติโยม คนตี้โทรยามเจ๊านี่ก็บ่ต้องโทรต๋อนสายแล้วเนาะ มันจะซ้ำกั๋นเนาะ เพราะว่าอาตมาภาพ อ้าว คือคนเฒ่าเปิ้นบอกว่า เออ ถ้าเปิ้นโทรคนละครั้งหมดนะ ความจริงก็อยากหื้อศรัทธาโทรหานั้นน่ะ เออ เนาะ แต่เฮาก็แบ่งกั๋น เฮาแบ่งปันกั๋น ศรัทธาลองเตรียมโทรเน่อ 082 885 7225 นะ ถ้าโทรเมื่อเจ๊านะ เฮาโทรคนเตื้อไปเลยนะ ห้ามมันซ้ำกั๋นเนาะ อันเนี้ยเฮาก็เปิดสายรวมกั๋นนั่นนะ บ่ตันเมื่อเจ๊า ก็ตันเมื่อขวาย แหมกำปุ้น 5 โมง 45 อาตมาภาพจะหื้อโทร บ่าเดี่ยวนี้ 4 โมง 40 เนี่ย 4 โมง 40 ลองโทรเต๊อะ ใผจะโทรก่อนก็บ่ฮู้เนาะ 082 885 7225 เป๋นหั้น อ้าว สาย 007 เน่อ เจริญปอน เจ้า ไหว้สาเจ้า ว่าจะได้ เอาเบอร์ 1 เลยนะเจ้า เออ ว่าได้แม่น้อย เจ้า ฟังอยู่นะเจ้า เออ ยินดีกับแม่น้อยนะ เจ้า ฟัง 103.5 ชัดเจนดีเจ้า อ๋อ ไหว้สาเจ้า อนุโมทนาเน่อแม่น้อยเน่อ เจริญปอน เจริญปอน แม่น้อยกัดนัด ว่ามา เจริญปอน ได้ยินแล้วนะ เฮ้อ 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 นะ ผาย แม่อุ๊ยอินเจ้า เออ แม่อุ๊ยอิน อะหยังใค่หัว เออ เออ มาก่อน ก็มันตัดกั๋นอะ ก็ตัดกั๋นตึงแม่อุ๊ยน้อยกั๋นนัด แต่ก็ใค่หัวกั๋นเนาะ เออ ได้กะ เออ เสียงท่านพระครูเป๋นหวัดเนาะ เออ เป๋นหวัดเจิงงาน ฟังได้อยู่เนาะ เจ้า เจ้า ฟังได้อยู่เจ้า ไหว้สานะเจ้า ยินดี เจริญปอน อุ๊ยอินเสมิง เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่แม่สายทอง โทรมาจากวัดพระจันทร์นะเจ้า เออ แม่สายทองเป๋นจาใด เป๋นจาใดเจ้า สบาย สบายดี ปอไปตางใดกะ คุยกั๋น สบายอยู่บ้านเจ้า ฮักษาสุขภาพเน่อ โควิดก็หนักเหียเจ้า ชัดเจนดี 98.75 นี่ท่านพระครู เออ บุญฮักษาเน่อ สองป้อมก็บ่ได้ไปหื้อนี่นะ เออ ไปตางใดกั๋นนะ ฮ่วยกั๋น ฮ่วยกั๋น เจ้า ก๋ำลังใจ๋นะเจ้า เจริญปอน เจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู ว่าจาใดแม่ศรีทร เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังวิทยุบ่ฟังโทรศัพท์ ฟังวิทยุน่ะ วันนี้น่ะ เออ ชัดเจนดีเจ้า ชัดเจนดีกะ เจ้า ฝนตก ชัดเจนดีเจ้า ฝนตกก่อ ตกตะวาขนาด เออ ตกตะวาขนาด ระวังเน่อ สุขภาพนะ สุขภาพนี่นะ แล้วก็อันตังฝนตกก่อนหนองเหียงอะ ตกกะ ตกวันนั้นน่ะ เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน เจ้า เจริญปอน แม่ศรีทร ชัยปราการ นมัสการเจ้า หั้น จากหลังการแม่สาว อำเภอแม่อายเจ้า แม่หยัง แม่จันสม มณีจักรเจ้า แม่จันสม ว่าจาใด ฟังอยู่เน่อเจ้า หลังการ ฟังอยู่เน่อเจ้า หื้อกำลังใจ๋นะเจ้า ยินดีเน่อ เจ้า นมัสการเจ้า เจริญปอน ครับ เจริญปอน โอ้ มีแก้ว เจ้า หั้น กราบไหว้สาเน่อท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่ฮองละปูนเน่อ แม่สุแก้ว ได้ เจ้า ได้ไหว้พระโดยท่านพระครู แต่เมื่อแต่เจ๊ามาแล้วเน่อเจ้า ฟังอยู่เน่อ ติดต๋ามท่านพระครูตลอดเน่อเจ้า ยินดีเน่อ กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน เจริญปอน เอ้า สายใหม่มา เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จันทร์ศรี จงปันเงิน บ้านมะกอกเน่อเจ้า โอ้ บ้านตา แม่จันทร์ศรี ว่าจาใดวันนี้ เจ้า บ้านตา บ้านตา ฟังตี 3 ละ ฟังแต่ตี 3 อะ ลุกเจ๊าเนี่ย จุงว่าเนี่ย มุ่นนี่ตี 3 ตื่นๆ นะเนี่ย โอ้ ชัดเจนดีเนาะ ตี 2 เจ้า ชัดเจนเจ้า ชัดเจนดีนะ เจ้า ยินดี เจ้า สาธุ อาจิดินเน่อ เจริญปอน เจ้า โอ้ มาติดๆ อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง เสาวลักษณ์เจ้า ชัยปราการเจ้า โอ้ แม่เสาวลักษณ์ได้ซองเลยเน่อ อ๋อ เจ้า ได้ซองแล้ว ได้แต่ว่าวันนั้นนี่ เจ้า ไปม่อนจอมพอแม่ เจ้า เมื่อกี้ พระบาทอุดมเจ้า เออ เมื่อกี้อ่านได้ยินเนี่ยเนาะ เจ้า เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่เสาวลักษณ์ ญาติโยมโทรมา 082 885 7225 เอ้า มาเอา เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ ท่านเต่าเจ้า โอ้ ท่านเต่าแม่ผัน แม่ผัน เออ นำได้โทรหานะเจ้าเนาะ เออ ว่าตังใดแม่บ่โทรหากั๋น ก็เปิ้นตัดสัญญาณเจ้า แม่บ่ตัดน่ะ เปิ้นตัดกี่โมงอะแม่ ก็เพียงท่านพระครูจะสรุปธรรม มันก็ เปิ้นก็ตัดเลยอะ อ๋อ โอ้ ก็เดี๋ยวได้ฮู้ไวเนาะ เจ้า ตัดเปิ้น 6 โมง ก่อน 6 โมงเปิ้นตัดแล้วเนาะ เจ้า ยินดีแม่ผันเน้อ เจ้า เจริญปอน เจริญปอน ครับ ไหว้สาครับ อั้น ครูครับ อุบาสกมาแล้ว พาย ป้อวินกะ ครับ ป้อวิน ครับ ชัดเจนครับ ชัดเจนเนาะ ตื่นเจ๊าแต๊ ครับ ฮะ ครับ ฟังเลย ตื่นเจ๊าเนาะ ป้อวินเนาะ ก็น่าจะเซาะหานี่ว่า เออ นี่สงสัยจะเป๋นจ่าของพระครูนี่นะ เออ ยินดีเน้อ ป้อเน้อ ครับ เจริญปอน เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตาน ตื่นเจ๊าแต๊ ตื่นเจ๊าแต๊ ยินดีสามยอด เปิ้นหลับตื่นเจ๊าท่าน อ๋อ วันนั้นบ่ได้ไปแต่เปิ้นกะ บ่ได้ไปท่านเอ๋ย วันตี้ 24 เนาะ มันควรมีบ่ค่อยสะดวกแต๊ โอ้ เข้าใจ๋จ้วย ส่งไปจ้วยกั๋นนะเนาะ มันอันเนี้ย มันบ่สบายกั๋นนะ ในบ้านในจอง ในชุมชนหมู่นี้นะ มันเป๋นอี้ท่าน เลยบ่ได้ออกบ้านออกจองกั๋นนะท่าน ยินดีเน้อ อดเอาเน้อ ครับ อดเอานะท่านเนาะ อดเอา อดเอา เนาะ ครับ ครับ ไหว้สานะท่านเน้อ เจริญปอน ฮัลโหล เจ้าค่ะ เจ้าค่ะ เป๋นไทยอยู่ตี้ไหน อยู่จังหวัดลำปางค่ะ โอ้ จังหวัดลำปาง โยมชื่ออะไร ชื่อสุมาลีค่ะ เออ โยมชื่อ เออ เดี๋ยว สุมาลี ค่ะ สุมาลี เป๋นคนเหนือว่าคนอีสาน คนภาค คนภาคกลางค่ะ อ๋อ สุมาลี ลพบุรีค่ะ อ๋อ ฟังรู้เรื่องก่อเนี่ย รู้ค่ะ อยู่มา อยู่นานละ อยู่มานาน ลำปางแล้วค่ะ นานแล้วเนาะ อยู่มานานแล้วค่ะ อ๋อ โยมสุมาลีอายุเท่าไหร่ อายุ 72 ค่ะ อ๋อ 72 อ๋อ จ้ะ ไปหลายวิทยุเจอกะ ฮะ หลายเจอกะ ฟังกี่โมง อะไรนะคะ ฟังกี่โมง ฟังกี่โมง ตี 4 ตี 4 พอดีแหละ ท่านเทศน์พอดีเลย พร้อมท่านนั่นแหละ อ๋อ ก็เดี๋ยวอาตมาจะเตศน์ธรรมเมืองนะ จ้ะ ไม่เป็นไรค่ะ เทศน์เถอะค่ะ เออ ทำงาน เพราะว่ารู้จักทุกองค์แล้วค่ะ อ๋อ รู้จักทุกองค์เลย ค่ะ ท่านอนุวัฒน์ พระครูท่านอนุวัฒน์ พระครู พระสมชาติ ทุกองค์ ทุกองค์ ทุกองค์เนี่ย ตุ๊ลุงดอย ตุ๊น่ะ โยมสุมาลี ทุกองค์รู้จักแล้วค่ะ เออ ยินดีนะแม่เน้อ จ้ะ สาธุค่ะ เจริญปอน โอ้ย เปิ้นเป๋นไทยอะ ศรัทธาญาติโยม อาตมาภาพก็สดเป๋นไทย ผันเลิศไป โอ้ เตื้ออาตมาภาพเจอคนไทยมาว่าเจ็บขี้ข้างนะ เฮากึ๊ดว่ากำนะ มันง่าย แต่กึ๊ดออกบ่ออกก็มีนะ เออ เกี้ยว่าอาการว่าอะไรทำไมล่ะ เปิ้นเป๋นคนภาคกลาง อายุ 72 เออ โยมสุมาลี เจริญปอน ไหว้สาเจ้า ท่านอยู่ตี้ไหน ท่านพระครู แม่หยัง บ้านนันทาราม อำเภอฝาง แม่โยมศรี ศรีธิจิตร แม่หยังก็ เดี๋ยว แม่หยัง แม่สมศรี ศรีธิจิตร สมศรี บ้านนันทาราม อำเภอฝาง สมศรี สมศรี ลืมละ ก็ว่า ลืมละ มันหลายศรีนะ สมศรี นันทิกิจ เออ ไม่ ศรีเดียว นันทารามอะ เออ มันมีน้อย มันตั้งสารภีก็มีนะ นันทาราม บ่ได้ปานโทรไปเมินนะ อ๋อ ฝาง มีห้าข้อเน่อ ข้อตี้ห้าคืออุปถัมภ์ครูบาอาจ๋ารย์ตี้เป๋นหน่อพระพุทธเจ้านี่ อี้กะเนี่ยฮะ เนี่ย เด็ดจ้ะ วันนั้นบ่ได้ปะกั๋น ผมปีนเสียไปวัดจอมพอบ่ได้ น้ำท่วม น้ำท่วม เจ้า เห็นมาเมืองคืนนี้ได้ปะกั๋น น้ำท่วมบ้าน แม่ เลยถมดิน แม่สมศรี วันนึ่งได้ปะกั๋น เจ้า เจ้า โลกมันกลม แน่นอน เนาะ 24 เนาะ เอิ้นหากั๋นเน่อ เจริญปอน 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 แม่สมศรี นันทาราม ฝางปุ้น ศรัทธา จะ ไหว้สาเจ้าท่านพระครูเจ้า ท่าน มาบ่าเดี่ยวหั้น ว่าจะได้แม่จันติ๊บหายไปเมิน เจ้า โอ้ มันอะหยัง มันมีหลายอย่างตี้จะอู้นะเจ้า เออ เจ้า ฮะ ว่าจะได้ เหตุผลมาจากโควิดนั่นแหละเจ้า โควิดนี่เนาะ ในเวียงนักก่อ เจ้า ฮักษาสุขภาพเน้อ เจ้า โอ้ จะห้าม ระวังตี้สุดนะเจ้า เพราะว่าเขาเจ้าจะได้ฉีด บ่ได้ฉีดยาเจ้า เออ ยินดีนะแม่เน้อ เจ้า อ้าว เจ้า สายต่อไป ขอสักสองสามสายเน้อ เจริญปอน หั้น ไข้หัวมาแล้วหั้น เจริญปอน ครับ เออ อุบาสกอยู่ไหน เจ้า ครับผม ครับ พี่น้องปกาเกอะญอ บ้านห้วยปิง อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับ อ้าว ห้วยปิง ห้วยปิง ปกาเกอะญอ ครับผม ฟังกี่โมง อ๋อ ฟังตั้งแต่ตี 3 มาทุกท่านทุกองค์ ผมฟังตลอดแหละครับ เออ ยินดีเน้อ โยมผู้จายเน้อ อุบาสก ครับผม แต่ผมก็มีโอกาสได้ไป ผมไปจะหาเช้ากิ๋นค่ำครับ เอามาเลย ถ้ามีเวลา ยินดีเน้อ ครับผม อ๋อ ตี้ว่าท่าน ท่านสมศักดิ์ที่จะ หรือว่าท่านตี้ว่าจะบิณฑบาตมาตางสาย สมชาติก่ะ มหาสมชาติ นั่นแหละก่ะ มันจะมาเมื่อใด บ่ฮู้เน้อ นั่นน่ะ อันอยู่คนละฟากอะ อาตมาอยู่ดอยหล่อเฮ้ย อ๋อ เนาะ ครับ เนาะ ผมก็ถ้าว่าผมบอกว่ากราบนิมนต์มานะ บิณฑบาตตางเพทอง ดีเน้อ ผมจะได้ครับ ขอบพระคุณครับ เจริญปอน อัน นี่ เปิ้นอยู่ห้วยปิง เป๋นปกาเกอะญอ เปิ้นก็ใจ๋บุญนะ ก็บุญก้ำบุญจูเนาะ คนเฮามันก็บ่ใจ้รวยจากต๊องป้อต๊องแม่มาเนาะ อัน แม่มา เอ้า เจริญปอน เจ้า ไหว้สาเจ้า หั้น อยู่ตี้ไหน อยู่ปางกำแปง หินเทพเสด็จเจ้า สันกำแปง ปางกำแปงเจ้า สันกำแพง กำแพงหินเจ้า กำแพงหินก่ะเปีย สัน อันดอยสะเก็ดก่ะ เจ้า ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด อ๋อ ฟังชัดเจนดีนะแม่เนาะ ชัดเจนดีเจ้า อ๋อ ดีนะแม่เน้อ เจ้า บุญละ ไป บ่ไก๋กั๋นตึงดอยน้ำเชี่ยวละเจ้า อ๋อ บ่ไก๋กั๋นก่ะ เจ้า อ๋อ อาตมาก๋ายขึ้นก๋ายล่องหั้นน่ะ เจ้า จะเข้าตี้ปงดินน่ะเจ้า อ๋อ อ๋อ ยินดีนะแม่เน้อ เจ้า เออ ยินดี เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่เพนก่ะเนี่ย เจ้า เจ้า แม่เพนเจ้า แม่เพน เจ้า เจ้า ท่านพระครูเด้อ เออ สุดท้ายตี้แม่เพนเนี่ยเน้อ เจ้า เจ้า ยิน ดี เอ้า จบ ปิดก่อน ปิดก่อน ปิดโทรศัพท์แล้วเน้อ ปิดโทรศัพท์แล้ว อาตมาภาพอนุโมทนากับแม่น้อยกัดนัด แม่น้อยกัดนัดนี่เปิ้น โอ้ กำข้าวกำกรตี้เปิ้นเน็ดเน้อ ศรัทธาญาติโยม แต่วันนี้เปิ้นบ่ได้อู้ได้จ๋า อนุโมทนากับแม่อุ๊ยอินสะเมิง นี่ แม่สายทองห้วยกานละปูน แม่ศรีทรชัยประการ แม่จันโสม หลังกาดแม่สาว แม่สุขแก้ว ศรีลาภรณ์ ศรีลาภรณ์ ขอสุมาเน้อ บ่ตันปิดไมค์ฮะ แม่จันทร์ศรี มะกอก แม่สาวรักษ์ แม่สาวรักษ์ แม่บัวพัดนะ แม่บัวพัด ถ้ำตับเตา เนี่ย ป้อวิน หางดง ป้อบุญตาม เจดีย์สามยอด แม่สมศรี ลำปาง นี่เปิ้นเป๋นคนภาคกลาง ศรัทธาญาติโยม แม่สมศรี นันตาราม ปุ้น ฝางปุ้น แม่จันติ๊บ ในเวียงเจียงใหม่ ห้วยปิง หนุ่มปากายอ และกำแพงหินดอยสะเก็ด แม่เพนขาวเตี้ย ท่านตังหลาย นี่อาตมาภาพได้ฮับเรียบร้อยละ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะพักอันนี้ก่อนนะ อาตมาภาพจะไปอาบน้ำฮ้อนก่อนเด้อ จะไปอาบน้ำฮ้อนก่อนเด้อ เลยปิ๊กมาใหม่ จะไปอาบน้ำฮ้อนก่อนนะ จะไปอาบน้ำฮ้อนก่อนเด้อ เอ้า ปิ๊กมาแล้วศรัทธาญาติโยม ไปเอาน้ำฮ้อนมา คอก็โล่งมาหน่อยนึ่ง เอาละ อาตมาภาพจะได้ปาศรัทธาญาติโยม ได้ฟังน้ำฟังธรรมกั๋นเนาะ ฟังน้ำฟังธรรมกั๋น ตะกี้เฮาก็ฟังรายก๋านอู้ก๋านจ๋าเรื่องความสำเร็จ ความสำเร็จในหน้าตี้ก๋านงานตี้เฮาเกิดมา ตะกี้โยมแม่เปิ้นบอกว่าก๋านอุปถัมภ์ครูบาอาจ๋ารย์แหมอันนี่ล่ะ เติมหื้ออาตมาภาพ ยินดีเน่อ สำหรับเจ้าภาพวันนี้ ศรัทธาญาติโยม เจ้าภาพก๋านเตสน์ในวันนี้นั้นก็ เจ้าภาพก๋านเตสน์ในวันนี้ก็อนุโมทนากับป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย ตานไปหื้อกับป้อน้อยปัน แม่เงินจินนาอิ ป้อศรี แม่สอนขาวเตี้ย นายอเนกชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวิน แม่สุขแก้ว สอนนุสรณ์ ศรีเตี้ย ตานไปหื้อกับแม่อุ๊ยพา ชัยกวิน ป้อประดิษฐ์ สอนศรีอนุสรณ์ แม่จันทา นันทิสิงห์ บ้านศรีเจริญ แม่ธิดาพร เผือกมี บ้านศรีเจริญ ขออนุโมทนาสาธุโตย ยังบ่เต้าแต่นั้น ขออนุโมทนากับโยมแม่เสาวรักษ์ พิวงศ์ ชัยปราการ ตี้เป๋นเจ้าภาพ และป้อบุญธรรม แม่รัตนา สังคำฟ้าน บ้านโป่งหนอง และก็แม่แสงเอ้ย สุติวงศ์ บ้านสันทราย และแม่จันเพ็ญ คำโพธา บ้านต้าข้าม ก็แม่จันเพ็ญ คำโพธา ก็จะได้มาทำบุญวันตี้ 15 กับป้อทอน แม่วัน จินลักษณ์นาที เปิ้นได้จะมาทำบุญวันตี้ 15 นี่ ก็อนุโมทนายินดีต้อนรับเน่อ ซึ่งตังวัดนั้นก็ได้รับความอุปถัมภ์จากแม่จันเพ็ญมาโดยตลอด เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมเน่อ ธรรมวันนี้จื้อว่า เจี้ยเตียวต๋ามก๋องผูกถ้วนหก เนี่ย เจี้ยเตียวต๋ามก๋องผูกถ้วนหกเนี่ย ต้านตังหลาย เป๋นธรรม มีธรรมสอนจิตสอนใจ๋ ทวีปัญญา ฮู้เท่าทันคน ต๋ามเหตุก๋ารณ์บ้านเมือง ปุกตี้แล้วเนี่ย ศรัทธาญาติโยม ปุกตี้แล้วนี่นะ ปุกตี้แล้วนี่ พญาเจ้าเมืองนั้นได้ถามเกี่ยวกับก๋านตี้ปกครองบ้านปกครอง ถามใจ๋ตุ๊กตะ แต่พญาเจ้าเมืองนั้นใจ๊ก๋านปกครองปกครองเมืองด้วยอคติสี่ ใจ๊หลักธรรมอคติสี่ คือว่าฉันทาคติ ลำเอียงเข้าฝ่ายใดฝ่ายนึ่ง ฝ่ายตี้ต๋นฮัก เปิ้นมีเรื่องกับลำเอียงไปอีกฝ่ายนึ่ง สอง โทสะคติ เข้าฝ่ายอีกฝ่ายนึ่ง เพราะว่าเกลียดชังอีกฝ่ายนึ่ง แล้วก็สาม โมหคติ เพราะลำเอียงอีกฝ่ายนึ่ง ด้วยความโง่เขลา บ่เต้าฮู้เหตุก๋ารณ์ บ่ได้ไตร่ตรองเสียก่อน สี่ พยาคติ ลำเอียงเข้าอีกฝักใดฝักนึ่ง เพราะว่าเก๋งกั๋ว ว่าเกิดว่า เออ ฝ่ายนั้นมันใหญ่กว่าฝ่ายนี้ พญาเจ้าเมืองกั๋วต๋าย ในธรรมว่าอย่างนั้น ก็เลยตัดสินไปทำหื้อเปิ้นได้ฮับตุ๊กข์เวทนา บาปกรรมนั้นมันบ่ได้หนีไปไหนหรอก ศรัทธาญาติโยม พญาเจ้าเมืองนั้นก็ได้ฮับตุ๊กข์เวทนา เมื่อต๋ายไป ไปตกอยู่ในหม้อนรกปู้น ตี้ธรรมเปิ้นว่าอั้นนะ ไปตกอยู่ในหม้อนรกปู้น ยมทูตก็เอานะ เอามาทำโทษ เพราะว่าอยู่ในเมืองคนนี่บ่มีใผกล้าทำโทษ ต๋ายจากนี้ไปแล้วยมทูตก็ไปทำโทษในเมืองนรกปู้น เพราะฉะนั้นธรรมเรื่องนี้เปิ้นก็สอนเป๋นก๋าน ธรรมเป๋นก๋านครองบ้านครองเรือน เกี่ยวกับก๋านอยู่บ้านอยู่จองต้านตังหลาย เนาะ อยู่บ้านอยู่จอง เนี่ย เปิ้นก็สอนหื้อเฮา นะ ต้านเจ้าภาพตี้อาตมาภาพได้เอ่ยนามมานี้ เอาละเน่อ ตั้งอกตั้งใจ๋ ตั้งอกตั้งใจ๋ตี้จะฮับฟังแบบมรดกธรรมกำเมือง ก่อนตี้จะเตสน์นี่ ก็อนุโมทนากับเจ้าของสถานีวิทยุเน่อ ฮับตั้งแต่ช่วงตี 5 นี้ไป 18 สถานีก่อนเนี่ย ตี้อาตมาภาพกำ อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และอนุโมทนาเจ้าของสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ตื่นได้แล้วเน่อ พ่อบุญธรรม นะ อนุโมทนากับสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนาสถานีวิทยุมนต์เสียงธรรมวัดบุพพาราม อำเภอแม่แจ่ม 106.25 และอนุโมทนากับสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน 103.75 และอนุโมทนากับวิทยุเสียงธรรมจากวัดจ๋าน FM 103.50 อำเภอกัลยาณิวัฒน์ และอนุโมทนากับสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน และอนุโมทนากับสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และอนุโมทนากับสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังฝาง จังหวัดน่าน FM 100.2.75 และอนุโมทนากับวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุดินแดนถิ่นล้านนาดังชัดเจนมากเลย FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุล้านนาเรดิโอสบปราบ อำเภอเมือง อำเภอลำปาง อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และอนุโมทนากับสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และอนุโมทนากับสถานีวิทยุการศึกษาพัฒนาอาชีพ ฮับตั้งแต่ FM 100.3 อำเภอเมือง จังหวัดลำปาง สถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ ขออนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ ขอบคุณเจ้าของสถานีวิทยุ โอ้ ตี้คลื่นของโรงวัวนี่นะ ดังแต๊ๆ เน่อ ศรัทธาญาติ เมื่อวานก็ดัง อาตมาภาพไปฟังเนี่ยปู้นน่ะ ห้วยก๋านมันยังดังอยู่ ก็อนุโมทนาสาธุตวยเนาะ ก็เอาละ อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม ยกมือไหว้เน่อ ศรัทธาญาติโยม แล้วจะได้สรุปเนื้อเรื่องหื้อศรัทธาญาติโยมนะ ได้สดับรับฟังต่อไป ตี 5 5 นาทีแล้วเน่อ เออ ตี 5 05 ตี 5 05 นาทีแล้วเน่อ เอ้า ตั้งอกตั้งใจ๋ฟังเตสน์เนาะ ป้ออาจ๋ารย์ไหว้พระเสียก่อน เนี่ย ไหว้พระเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ ต่อไป ตั้งใจ๋ฟังน้ำฟังธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธาโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ฟังธรรมพระเจ้า จื้อว่าเตียวเตียวต๋ามกองก่อนแล มนุสสา อันว่าคนตังหลายเกิดในโลกลาสงสารกั๋น เลี้ยงจีวิตด้วยต๋นนั้นก็เป๋นบุพกรรมแต่งหื้อเป๋นไป ผู้ฮู้ศิลปะศาสตร์ฮู้ลวกย่อมกุมตั๋วบ่ตกได้แต๊แล มีแฮงบ่เป๋นอัญญา อัญญาก็แป๊ปัญญา บ่เป๋นบุญแต๊เล่า อันมีปัญญาฮู้ศิลปะศาสตร์นั้น ถ้าว่ามีความสลาด เฮาหาเข้าของกุมตั๋วสลาดโดย โวหารจ้างฮู้จ้างจ๋าจ้างก็กุมตั๋วไปจะลวงสุดนั้น ผู้ฮู้ศิลปะศาสตร์บ่มีความอุตสาห์ก็ย่อมตกไร้เข็ญใจ๋แต๊แล อันว่าศิลปะศาสตร์ว่าอั้นนา ความเปียรอุตสาห์ขยันหมั่นใก้กั๋น บ่ย่อบ่ขี้คร้าน เตียมย่อมมีเข้าของสัมปติมากดา บุคคลสัตตาฮู้ศิลปะศาสตร์ขี้คร้านบ่มีกรรมมา อุตสาหะตางก๋านตางงานจักอย่างงูเยียะหื้อเป๋นแลนา เยียะได้บ่แต๊ก็เตียะแตดออก ก็ว่าฮ้อนยามนั้นเจ้าก็ว่าหนาว อ้างฮ้อนอ้างฝนอ้างวันพูกและวันเฮอ ก็ย่อมได้กระตำก๋านสักอย่างสักเตื้อว่าอั้น บัณฑิตนักปราชญ์เจ้ากล่าวแวดตรัสว่า อันนี้กำสุขบ่ได้แต๊แล อันนึ่งเยียะก๋านหื้อเปิ้นฮัก เยียะหื้อเปิ้นฮักเหมือนหุมนั้นแล ก็มีก๋านก็หื้อจ้วยกั๋นเตื่อมกุม มีเข้าของอันใดน้อยมากนำไปฝากไปปัน ของดีอันใดแบ่งปันปันไปเต๊อะ อย่าตระหนี่ตี้เหนี่ยวแอ่งแป่งกั๋น ดังก๋านก๋านจักหาสังฆาไปนา เจ้านอนก็ย่อมยินดี ยินดีว่ามีเข้าของดังอั้น เขาก็ย่อมไปเสาะหาก่อนแล บ่ฮู้จักเต๊อะ บุคคลใดฮักแป้งกั๋นแหล่งเก่า ย่อมเป๋นคนนา ตระหนี่เตียวเหนี่ยวต้านผู้อื่นก็ควรบ่ไปเตื่อมจ้วย ก็ได้จ้วยตระหนี่ไปแลนา เป๋นผู้ดังอั้นไปโลนก๋านได้ตกตุ๊กข์ ก็ได้ขอเปิ้งจัดแล เปิ้นจ้วยกำมาเตื่อมกั๋นบ่ได้ แม่นว่าต้านว่าอยู่จักด้างอำปามและเครื่องกา ขอเปิ้นต้านก็บ่ได้แล ว่าอั้น อันนี้จักหาผู้ตี้ฮักแป้งกั๋นบ่ได้แล อันว่ามนุษย์คนเฮา เกิดมาในโลกย่อมมีหลายจ๋ำพวก กำเกิดกำอ่านก็แตกแยกกั๋นไปแลนา พ่องก็มีใจ๋ยาว พ่องก็มีใจ๋กว้าง พ่องก็มีใจ๋กีดกอมลัง พ่องก็ฮึกหยาบ เอาตังบาปมาเปิด ผู้ใดใจ๋กว้างก็มีปี้น้องมิตรสหายมากนัก ผู้ใดกึ๊ดจอบก็หลวงอาสาอมิตรหาดบ่ได้จะแล อุปัฏฐาโก กั๋นว่ามีอุปีผู้อุปัฏฐากกำจู ย่อมมีเข้าของสัมปติ มากนักจะแล คนตังหลายก็หาเลี้ยงจีวิตวิสัยคนนา ลางพ่องก็ขายปัญญากิ๋น ลางพ่องก็ขายตั๋วกิ๋น จกใจ๋เหลียวแลง กิ๋น ฮับจ้างกิ๋นนั้นแล แถมประก๋านนึ่ง มีสติจิ่มก๋ายจะโต เมื่อแต๊กำอันนี้ก็เป๋นดีงาม จะได้กล่าวอันนา แจ้งถี่ แต่ว่าอันบ่ดีแล จ้างหมู่เป๋นภัย จ้างหมู่เป๋นภัยแก่ต๋นไปโลนอันนึ่งนั้นนา ได้ผิดเถียงกั๋น อย่าเอาหูไปฟัง แล้วก็หื้อผู้อื่นเป๋นบ่ดี ยามนั้นต้านตังหลายก็ได้ยินว่าอันตี้นี้สังวรรณนา ลักษณะแห่งต้านคนอื่น ดูแควนสัตว์นี้ คือว่าบุคคลผู้ใดมักอู้ยกยอต๋นนะ ข่มต้านผู้อื่น จักได้ดูแควนเข้ากับต๋น จะบ่จ้างไป บ่จ้างบ่ฮู้ดีจะแลอันนี้ ญิงจายตังหลายบ่ฮู้ปฏิบัติ เผี้ยวกวาดหอเฮือนตี้อยู่ตี้กิ๋น หลับนอนหื้อหมดสาย บ้านจองหอเฮือนนั้นก็โละลวงลุลางอันแลบ่ดี ถามป้อยว่ามีอันเป๋นของผู้อื่น ดูแควนเอา อันนึ่งมักกล่าวกำหยาบช้า ปรากำส่อส่อล่อละลาย นึ่งเล่นอยู่เก่า บ่เอาคนใบ้เยาะยาวกับคนเหง้า มักติเตียนนินทา และนาต้านผู้อื่นก็บ่ผ่อนาต้านผู้อื่น ก็ไปกู้ยืมคนนึ่ง ยืมของคนอื่นส่งตี้เก่า หื้อเจ้าของมาถามนึ่งก็เยาะ เยาะเย้ยกำเล่นเปียต้านคนอื่น เพื่อเจ้าของผู้ปอยนานขึ้นไปนึ่งก็มาใคร่ใก้กำนี้ ทำกะหาดนึ่งก็คืนนา เฮือนต๋นนา ผ่อตี้ใดผ่อตี้ห้องครัว เตี้ยงย่อมกับญาติกาปี้น้อง ละสงสัยเป๋นกำแห่งต้านนินทาว่าอั้น แถมประก๋านนึ่งของบ่ดีดังนี้กระตำลาย คุณแห่งต๋นของตั๋วเก่าบ่จุไล่อำพรางเอานึ่ง มักกะกิ๋นเหล้าเป๋นแม่ญิงกิ๋นเหล้านี้กะฉิบหายแต๊แลบ่ดี เอามาเป๋นมิตรนาแลนา นา คนใจ๋บาป คนขี้คร้านก๋านงาน คนปากกล้าจ๋าแข็ง แม้นเอาไว้ดีก็บ่ดีจะแล อุปมาเหมือนดังคนเตียวไปกับโจ๋รผู้ร้าย ส่วนแม่ญิงบ่ดีอย่าเอามาเป๋นภริยาสามิกา บ่ดีก็อย่าได้เอามาเป๋นกู้แลนา กู้แลนา หยาบจ๋ากล้าแข็ง คนใจ๋บาปปะนานา และนา คนขี้เหล้าขี้ลัก คนบ่มีศีลธรรมมาปัญญาบ่ได้ คนขี้คร้านฝูงนี้ ย่อมเอามาเป๋นสามิกา จักได้เดือดร้อนไปโลนฉิบหายด้วยจะแล ลักษณะของญิงจายตังหลายจักดีไปนา ก็เอาภริยาปากจ๋า ปากม่วนกาเจียรจ๋า นั่งนอนยังเตียวเป๋นอริยบทแห่งผู้นำ จักบอกหื้อนิสัยแล ญิงอาจจะอ้ายกล่าวกำมาดีเป๋นมังคละ กำอันใดบ่สมแนเอ็นปาก บ่พิจารณาว่าร้าย จักเป๋นภัยไปนาแลนา หาประโยชน์สันใดบ่ได้ นับว่าเป๋นนา นี้บ่ได้พิจารณา มีข้าวของนับกิ๋นอยู่กิ๋น นับอยู่ใจ๋เปื้อข้าว หลายปี๋ก็มีวิตกบกบาน บุญโต้ษนั้นจักตุ๊กข์โศกตา ไปวันค่ำเจ๊า อายุแก่เฒ่าจะแล ตี้นี้จักคดีโลกและคดีธรรม หื้อมีปัญญาเปิงพิจารณา ยังมีป้อนาสองคนเป๋นสหายกั๋น กระตำไฮ่นาอยู่ใก้กั๋น ผิดเถียงกั๋น ไล่เรื่องไล่นา วันนึ่งก็ไปผิดเถียงกั๋น บ่ย่อมแป๊บ่ก๋านก๋ำใจ๋ ผู้นึ่งก็มาเกียดหน้าบ่อาย ก็ล่นไปเอามีดมาจุ่มตี้นา ผิดเถียงกั๋นอันแล ใจ๋ผู้นั้นหันสหายไปเอาดาบมาจุ่มอัน ก็เล่นเข้าเปียฟันและค้อนฟ้าค้อน มีดและเอาค้อนและบุบตี๋กั๋น ญิงใจ๋ผู้มีมีดก็ต๋ายไป หั้นแล ยามนั้นหมู่ญาติกาปี้น้องต่างจะมีใจ๋ขุ่นมัวบ่ยินนาแล ว่าอั้นก็ปากั๋นตังหมู่ เอากำนั้นไปขู่คนผู้ตัดกำ ยามนั้นขุนนาริจารณา กำว่าผู้ใดจุดนั้นโสดมีโต้ษนั้นแหละนา ผู้ต๋ายญาติกาปี้น้องมนูฮู้แล้ว บ่ห้ามไว้บ่ไปจุด แต่แพทย์ละอันบ่ได้เถิงกาละต๋ายไปอันก็กล่าวเป๋นตี้แล้ว บัดนี้สูเจ้าตังหลายก็มาหาคนผู้ตัดกำหื้อกระตำความเสียว่าอั้นแล้ว หมู่สูเจ้าตังหลายก็เป๋นโต้ษพญามาจอบต๋ามละดูขียากล่าวคดีโลกก็มีแล เฮาจักกล่าวตอบศีลธรรมนา ภิกขุสองต๋นอยู่ตังโลงกั๋นแล้ว วันนึ่งก็ปากั๋นไปกวาดวิหารพร้อมตังภิกขุสองต๋น ได้วิวาทผิดเถียงกั๋นขึ้นสู่ยังตี้อยู่ใผมัน กั๋นว่าเจ้าภิกขุต๋นนั้นเกียจหน้าบ่หายก็ก๋ามขอนไปตี้โลงกุฏิ แล้วก็ไปผิดเถียงกั๋นยังภิกขุต๋นนั้นเถิงกาละต๋ายไป ยามนั้นภิกขุต๋นหมู่นั้นก็พร้อมกั๋นไปตี้พระอุบาลีกล่าวเป๋นกำอันนี้ คือว่าจาจุปก๋านตี้นั้นพระอุบาลีก็เอาวินัยมากล่าวอ้างว่าเจ้าภิกขุต๋นไปจุต้านเถิงโลงตี้นั้นไปตี๋ต้านเป๋นโต้ษมากนัก อันนี้สมณธรรมเป๋นอุปปาราชิก อันว่าภิกขุตังหลายได้ฮู้ ได้ฮู้ ภิกขุตังหลายก็ปากั๋นบ่ยอมพร้อมกั๋นไปไหว้พระพุทธเจ้า กำอันนี้ก็เล่าเก่าสุดปาย ภะคะวา พุทธเจ้าตรัสภิกขเว ว่าภิกขุตังหลาย อันพระอุบาลีลูกศิษย์กูตรัสกำสันนั้นแม่นไปต๋ามกำตี้กล่าวว่าสูจักสึกไป จุ่งปากั๋นสึกไปเสียจะแลว่าอั้น ยามนั้นจารีตก็ดีต๋ามสันนี้ ผู้มีปัญญาอุเปิงจักกล่าว กองอันต๋ามปฏิญาณก่อนแล มีเศรษฐีสองคนนา อยู่บ้านเฮือนอยู่ก๋าย ว่าเมียเศรษฐีตังสองต่างก็ทรงตองประมาณอั้นแล เศรษฐีตึงสองก็มีความปฏิญญาณสัญญากั๋นว่าเฮาตังสองเกิดมาแล้ว เกิดมาแล้วฝ่ายใดฝ่ายนึ่งก็เป๋นญิงก็ดี เป๋นจายก็ดี หื้อเป๋นผัวเป๋นเมียกั๋นอั้น กั๋นว่าญิงเป๋นจาย กั๋นว่าจักเป๋นเสี่ยวกั๋นหื้อแล ตกไปโลนเศรษฐีตังสองก็มาผิดเถียงกั๋น ลวดจั้งกั๋นไปหั้นแล กาละต่อมา เศรษฐีก็ได้เกิดเป๋นลูกแม่ญิง เศรษฐีผู้นึ่งเกิดเป๋นลูกป้อจายก็มีแล ก็แลอันว่าเศรษฐีผู้นั้นเป๋นลูกแม่ญิงก็ได้ลูกใหม่มาเป๋นสาว ป้อแม่ก็ลวดเอาจายอื่นมาเป๋นผัวจะแล บ่เอาจายลูกเศรษฐีผู้นั้นมาเป๋นปฏิญาณตี้สัญญากั๋นไว้ ตี้นั้นเศรษฐีผู้เป๋นลูกป้อจายก็บ่ปอใจ๋บ่ยอม ก็ปากั๋นกำนั้นนี้ไปหา ตี้ไปแล้วก็กำเล่าสุดปาย แลแลนาจุปก๋านผู้พิทักษ์ศีลความก็พิจารณา กล่าวกำว่าสัจจะปฏิญาณนั้นเป๋นกำหนักบ่ใจ้เบา แต่แลส่วนจั้งกั๋นเปียงใดก็หากำปฏิญาณนั้นบ่ได้แล ส่วนเศรษฐีผู้นั้นมีกำกล่าวปฏิญาณแล้วก็ดี ต้านตังหลาย กู้คู่กู้คนนา คนกำล่ำเปิงจั้นนั้นก็ได้หลักอันแลนา อันนาลูกต๋นแล้วตวยผ่อแล้วกั๋นว่าบุญญาปานก่อนจักหันลูกเก่านั้นแล กำโบราณว่าก๋านเป๋นนาสงเคราะห์เลยสาย มากแก่เต๊งลาวเป๋นถั่วเป๋นอาวก็มีบุญแข็งแล ใจ๋กระโตเป๋ผู้นั้นกระตำแก่ปัญญาจุปก๋าน กั๋นว่าตกวันโลน ก็มาดูตรงกะหันลูกแก้วอันเก่ามีแสง แสงนักนั้นจื้อว่ามากนักมันก็ไป นั่นแหละนา มันก็เอาคำปันนึ่งมาปู๋จาหื้อพญาเป๋นดังเศรษฐีล่ำเปิงใจ๋ กูนี้ได้กระตำว่าจะมีตั๋วก็ยัง สละแก่ความอายตังหลาย พญาก็เป๋นผู้มีกุณหลักแต๊เล่า แล้วก็เอาคำปันนึ่งมาถวายปู๋จากุณนา แล้วพญาต๋นนั้นก็พิจารณาด้วยอันจอบกับสหายผิดใจ๋ กำว่าบัวบ่หื้อจาม น้ำบ่หื้อขุ่น หากเตียวกั๋นก็มีหั้นแลนา นิติตัง กิริยาอันกล่าวว่าเจี้ยเตียวต๋ามกองผูกถ้วนหก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพ ได้อู้ได้จ๋า ได้เตสน์น้ำเตสน์ธรรม ช่วงแรกนั้นก็ได้ฮับสาย โอ้ คนก็โทรมาเป๋น30 กว่าสาย ต้านตังหลาย ดูตังเฟซตังไลน์ก็นัก เนี่ย ดูตังเฟซตังไลน์ก็นัก ดูตังเฟซก็ไลน์ก็หลาย ศรัทธาญาติโยมเนาะ โด แม่เดือนเพ็ญก็มาละ แม่จันทร์เพ็ญ คำโพธาก็มา ต้านตะวันก็มาละ โยมมนัส ปินตาก็มาละ โยมแม่นงรัก หมู่นี้มาหมดละหั้น ไอ้โอก็มาละ โยมจันทา กองมูลก็มาละ นี่ โด นัก เดี๋ยวต้าน ผอ. ต้าน ผอ. ชลวุฒิ ขันยา เนี่ยเปิ้นก็เข้ามาละ เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้สรุปเนื้อเรื่องหื้อศรัทธาได้สดับฮับฟัง เวลาเหลือก็ประมาณอยู่40 นาที เฮาอาจจะออกก่อน6 โมงก็ได้ เพราะว่าจะได้กวาดขี้โคลน ศรัทธาญาติโยมเนาะ ยื้อผ่ออากาศมันก็ ศรัทธาญาติโยมก็หื้อฮักษาสุขภาพนะ ฮักษาสุขภาพ ศรัทธาญาติโยม เพราะว่าเดือนเมษาเมยตก ศรัทธาญาติโยม เนี่ย เมยตก ศรัทธาญาติโยม ฝนตก เมยตก ถ้าเตื้อนี่ โอ้ แต่วันนั้นหนาว แต่คืนนี้อาตมาภาพสมมาตร ได้หาถุงเท้าอะ ใส่ อย่างอั้นบ่าเป่งเนี่ย มันหนาวเกิน ฮะ มันเย็นแข้งเกิน สมมาตร เนี่ย เพราะฉะนั้นก็ฮักษาสุขภาพ อย่างวันนี้อาตมาภาพก็ แต่วานี้บ่เป๋นท่า วันนี้ดีขึ้นจะนักละ ก็เดี๋ยวจะกิ๋นน้ำอุ่นไป ไปเตสน์ธรรมวันนั้น วันตูนนะ ก็ศรัทธาญาติโยม ฝนตก ไปตี้ต้นแหนก็ฝนตก เจอฝน เตสน์ไปเตสน์ธรรมเมื่อคืนน่ะ ต้านตังหลาย โห กี่คืนน่ะ เกือบเจ็ดคืนน่ะ คนเฒ่าคนแก่ ปดไปปู๊น ไปเลาะ ตังร้องส้มป่อยปู๊น เนี่ย ฝนมันตก ช่วงก่อนๆ นั่นน่ะ อาตมาภาพก็ไป แล้วก็มาเจออากาศเปลี่ยนแปลง วันตี้เตี้ยไปม่อนจอมพอ ก็ โห แต่วานี้เกือบบ่ดี แต่วันนี้เป่งละ แหมกำก็ด้วยบุญกุศลตี้อาตมาได้ทำก็ดี ก็จงคุ้มครองรักษายังศรัทธาญาติโยมเนาะ สำหรับน้ำธรรมกำสอนเจี้ยเตียวต๋ามกองผูกต้นหกนั้น ศรัทธาญาติโยม เปิ้นเป๋นธรรมสอน สอนในก๋านครองเรือน ก็เปิ้นก็ได้อ้างกับหื้อคนเฮาตังหลายนั้น หื้อมีหลักพรหมวิหารตังสี่ หื้อมีเมตต๋า หื้อมีเมตต๋าตึงฝ่ายเฮาและฝ่ายเปิ้น โดยเฉพาะผู้ตี้ครองเรือนเนี่ย ต้านตังหลาย ผัวเมียตี้ครองเรือน โดยเปิ้นได้กล่าวหน้าตี้ของภรรยาห้าประก๋าน ตี้เกี่ยวกับก๋านครองเรือน ตี้ได้มาอยู่กับป้อจายอะ ต้องมีหน้าตี้ดูแล ในธรรมได้บอกไว้อั้น เปิ้นบอกว่ามีอยู่ห้าประก๋าน ต้านตังหลาย ตี้อาตมาภาพได้หยิบยกมา ก็นึ่ง ดูแลก๋านงานบ้านหื้อเรียบร้อย สอง ใส่ใจ๋ก๋านสงเคราะห์คนข้างเคียงของสามี สาม ซื่อสัตย์ ไม่ประพฤตินอกใจ๋ สี่ ช่วยดูแลประหยัดดูแลรักษาทรัพย์ตี้หามาได้ ห้า ขยันบ่เกียจคร้านในก๋านในงานตังปวง นะ ธรรมเรื่องนี้เปิ้นได้เป๋นธรรมสอนในก๋านครองเรือน เปิ้นก็สอนหื้อกับแม่ญิงตี้จะไปออกบ้านออกเฮือนต้านตังหลาย ก๋านตี้เฮาจะไปอยู่กับบ้านสามีบ้านผัวเฮานั้นน่ะ มันจะต้องมีหลักประพฤติอยู่ห้าประก๋าน ก็นึ่ง จัดดูแลเนี่ย จัดก๋านดูแลงานในบ้านหื้อเรียบร้อย จัดก๋านดูแลในบ้านหื้อเรียบร้อยนะ ต้านตังหลาย เป๋นหน้าตี้ของเฮาลอ เป๋นหน้าตี้ของเฮา ในบ้านนั้น เปิ้นบอกว่าถ้าเฮาไปตี้โฮงครัวเนี่ย โฮงครัวมันสะอาดสะอ้าน ตี้อื่นบ่ต้องไปผ่อก็ได้ วัดก๋านเปิ้นไปผ่อตี้ห้องน้ำลอ มันตึงลำบากนะ ศรัทธาญาติโยม เฮาต้องขยันนะ โดยเฉพาะเฮาเป๋นแม่ญิง เฮาต้องทำตั๋วหื้อมันดีขึ้น ห้ามมีความโกรธและความเกลียด เปิ้นก็ได้ยกตั๋วอย่าง ในครั้งพุทธกาลมีปู่เศรษฐีสองตระกูล ปู่เศรษฐีสองตระกูลเนี่ย ได้เป๋นเสี่ยวฮักกั๋นมาตั้งหลาย หลายเจ้น หลายสิบเจ้นละ อู้กั๋นว่า โอ้ ถ้าตั๋วมีลูกป้อจายนะ และตั๋วมีลูกแม่ญิงนะ เฮาจะหื้อแต่งงานกั๋นเน่อ สัญญากั๋นไว้ ห้ามหนีกั๋น ห้ามขี้จุกั๋นเนี่ย ห้ามขี้จุกั๋น บอกกั๋นต่างๆ นานา ก็ได้อู้ได้จ๋ากั๋นมาโดยตลอด อยู่มาวันนึ่ง ต้านตังหลาย ได้มีก๋านผิดเถียงเกิดขึ้น ด้วยความบ่เข้าใจ๋กั๋น เนี่ย ความบ่เข้าใจ๋เนี่ย มันอยู่ตวยกั๋นบ่ค่อยได้ ต้านตังหลาย แปลว่าอยู่วัด อยู่บ้าน อยู่จอง อยู่หอ อยู่เฮือน เปิ้นจึงสอนบอกว่า คนเฮานั้นจะอยู่ตวยกั๋นต้องเข้าใจ๋กั๋น อย่างศรัทธาเข้าใจ๋ตุ๊เจ้า ตุ๊เจ้าเข้าใจ๋ศรัทธา มันก็คงจะอยู่ตวยกั๋นตลอดไป บางตี้มันบ่เข้าใจ๋ซึ่งกั๋นและกั๋นเนี่ย ต้านตังหลาย ต่างคนก็ต่างคม ต่างคนก็ต่างทำ ต่างคนก็ต่างไปอะ เลยมันอยู่กั๋นได้ยาก เพราะฉะนั้นโดยเฉพาะเป๋นผัวเป๋นเมียกั๋นเนี่ย อี่ป้ออี่แม่เฮาก็ต้อง เฮาต้องทำใจ๋ มันบ่ใจ้เหมือนเฮาตั๋วเฮาคนเดียวละ จัดก๋านดูแลงานบ้านหื้อเรียบร้อย งานบ้านแต่ก่อนเปิ้นก็ในโฮงครัว กิ๋นข้าวกิ๋นน้ำเนี่ย เสื้อผ้าอาภรณ์ ตี้หลับตี้นอน ก๋านข่วงบ้าน เนี่ย หมู่เนี้ยแม่นหมด ต้านตังหลาย เนี่ย เพราะฉะนั้นก็เปิ้นสอนหื้อแม่ญิงตี้จะออกหอออกเฮือน จัดก๋านดูแลบ้านหื้อเรียบร้อย สอง ใส่ใจ๋ในก๋านสงเคราะห์คนข้างเคียงของสามี โดยเฮาเป๋นแม่บ้าน เฮาก็ต้องสนใจ๋ในก๋านสงเคราะห์ คือความก๋านสงเคราะห์เนี่ย มันเป๋นสิ่งตี้ดี เป๋นสิ่งตี้ยึดเหนี่ยวน้ำใจ๋ซึ่งกั๋นและกั๋น โดยคนข้างเคียงของสามีนั่นก็คือฝ่ายผัว อาจจะเป๋นญาติ ญาติตางฝ่ายผัวมาบ้านมาจอง เฮามีหน้าตี้ เฮาก็ต้องต้อนฮับ เฮาต้องต้อนฮับดูแล ต้อนฮับดูแลฝ่ายผัวตี้เปิ้นมา มีอะหยังก็ ยิ่งสมมุติว่าเฮามีข้าวของ เฮามาแบ่งปั๋นกั๋นนั้น ต้านตังหลาย เฮาแบ่งกั๋นปั๋นกิ๋น ส่งบ้านเหนือบ้านใต้ ส่งหื้อญาติเฮานะ เพราะมันก็นึ่งดีละ นึกเถิงเรื่องนี้ ต้านตังหลาย ตี้ไอ้ลูกสาวของเศรษฐีนั่นน่ะ จะออกครอบครัว ออกไปอยู่เป๋นครอบครัว เปิ้นก็ได้สอนลูกเปิ้นละ เปิ้นได้สอนแบบเป๋นปริศนา ต้านตังหลาย เปิ้นมีลูกสาวสองคน เปิ้นถามลูกสาวสองคนเนี่ย มีว่า มีป๋าตั๋วนึ่งเนี่ย ถ้าลูกได้แล้ว ลูกจะเยียะอะใดอากิ๋น ลูกจะเอาไว้อย่างใด มีป๋าตั๋วเดียวนั้นนะ ชิ้นสุดท้าย ปู่เศรษฐีก็ถามลูกเปิ้น ลูกสาวคนเก๊าก็บอกว่า จะเอามาแป๋งแห ลูกสาวคนเก๊าน่ะ จะเอาแป๋งแห และเอาแจก ลูกสาวตั๋วหล้าก็บอกว่า เออ น้องจะเอามาแก๋ง และจะตักแบ่งหื้อเปื้อนบ้านกั๋น ตักแบ่งไปตังสามีพ่อง ตักแบ่งไปตังฝ่ายลูกเมียของ ฝ่ายป้อแม่ของสามีพ่องเนี่ยนะ บางคนเนี่ย ต้านตังหลาย เปิ้นเอาเป๋นปริศนา โอ้ ป้อเศรษฐีก็ว่า เออ ไอ้ตั๋วหล้านี่จะถูกละ ตี้ว่าจะได้เอาป๋าเนี่ย ไว้กิ๋นไปเมิน คือไอ้คนแป๋งแหนี่เปิ้นบ่เอาละ ตี้ว่าแบ่งไปตังสามีพ่อง ฝ่ายสามีพ่องเนี่ย ดีละ ถ้าตั๋วอย่างอี้นะ ออกหอออกเฮือนได้แล้ว เปิ้นจะสอนลอ เพราะฉะนั้นบรรดาศรัทธา ป้ออุ๊ยแม่อุ๊ย ธรรมเรื่องนี้เปิ้นสอนหื้อหมู่ตี้เป๋นแม่ย่าแม่ญิงจะออกบ้านไปตั้งหลักตั้งหลาน ว่าดูแลก๋านงานบ้านหื้อเรียบร้อย ใส่ใจ๋ในก๋านสงเคราะห์คนข้างเคียงของสามี ก็คือฝ่ายตังป้อจายน่ะ เตื้อเปิ้นมาแอ่วหา ยังบ่ตันเข้าบ้านเข้าจองทำผิดกั๋นก่อนเนี่ย เออ บ่ใจ้แล้วเนี่ย มันบ่ดี สาม ซื่อสัตย์ในก๋านบ่ประพฤตินอกใจ๋ โดยเฮาเป๋นเมียเปิ้นแล้ว เฮาจะบ่ประพฤตินอกจิตนอกใจ๋ นอกจิตนอกใจ๋ผัวเฮา เปิ้นหื้ออยู่บ้านเฮาก็ดูแลบ้านหื้อดี จะไปแอ่วเหนือแอ่วใต้ อย่าว่าบ้านเปิ้นคนอื่นนะ อยู่เป๋นบ้านตั๋ว หื้อดูแล ผัวมาก็หื้อได้กิ๋น ผัวมาก็หื้อได้นอน หื้อมันสะอาดสะอ้าน เนี่ย ซื่อสัตย์ บ่ประพฤตินอกใจ๋ผัวเนี่ย ต้านตังหลาย ต้องมีศีลเป๋นตี้ตั้ง ก็คืออันนั้นคือหยัง ก็ศีลห้าตี้เฮาจะต้องมายึดมั่นถือมั่นนะ ศีลนะตี้เฮายึดมั่นถือมั่น ตี้เฮาจะต้องยึดมั่นถือมั่นอยู่ในตั๋วในต๋นเฮา ถ้าเฮาบ่ยึดมั่นถือมั่น มันก็จะเดือดร้อนกั๋น ต้านตังหลาย เดือดร้อนกั๋นตึงบ้านตึงจองอะ ก็จะได้แตกแยกกั๋นไป เนี่ย ธรรมเรื่องนี้เปิ้นเลยสอนหื้อกับคนตี้จะออกเฮือนไปเป๋นแม่เก๊าแม่เฮือนนะ ตี้ว่าเจี้ยวเตียวเตียมกองผูกถ้วนหกเนี่ย แล้วก็จ้วยดูแล และประหยัดดูแลรักษาทรัพย์ตี้หามาได้ ตี้หามาได้ ตี้ผัวหามา ไปฮับจ้างมา เมียก็ต้องเป๋นธนาคารไว้ ต้องเป๋นนายธนาคารเก็บไว้อะ เก็บดูแลไว้ เก็บดูแลไว้ หื้อนักๆ ต้านตังหลาย เพราะฉะนั้นอาตมาภาพก็ อันนี้ และขยันบ่เกียจคร้าน ถ้าเป๋นแม่ญิงขี้คร้านนี่นะ ต้านตังหลาย โอ้ นักแก่เน่อ นักแก่ นักแก่ แม่ญิงถ้าขี้คร้านนี่นะ บ้านเฮี้ยเบอะเฮี้ยเบ๋อ ศรัทธาญาติโยมตังหลาย บ้านนี้เฮี้ยเบอะเฮี้ยเบ๋อ เฮี้ยเบอะเฮี้ยเบ๋อ จะทำหื้อบ้านเนี่ยสกปรก อันนี้เพราะฉะนั้นธรรมเรื่องนี้ก็ได้เอามาสอนแม่บ้านแม่เฮือน แม่บ้านแม่เฮือนบ่าเดี่ยวสมัยนี้เนาะ อันนี้อาตมาภาพก็ได้นำน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาเตสน์เตสนาหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมของเฮา ธรรมเรื่องนี้ก็จบลงตัดตี้นี่ ศรัทธาญาติโยม ก่อนตี้อาตมาภาพจะเปิดสายนี่นะ อาตมาภาพก็จะนำเรื่องนิทานชาดกไง นิทานชาดกมาเล่าหื้อศรัทธาฟัง เสริมท้ายหื้อศรัทธาญาติโยม โอ้ จะวันนี้จะเอาเรื่องอย่างนี้ เอาเรื่องหมาพระอินทร์นี่กั๋นเนาะ เอาเรื่องหมาพระอินทร์มาเล่าหื้อศรัทธาฟัง หมาพระอินทร์นี่นะ ศรัทธาญาติโยม มันเป๋นข้อกึ๊ดละ บ้านเมืองตี้ไร้ศีลธรรม ไร้ระเบียบวินัย อย่างตี้อาตมาภาพอู้แต่เจ๊า ย่อมเกิดความตุ๊กข์ไปทั่ว ผู้นำบริหารบ้านเมืองราชการบ่ซื่อสัตย์ แม่บ้านบ่ซื่อสัตย์หน้าตี้ ทุจริต แสวงหากอบโกยผลประโยชน์ เนี่ย มันก็อยู่บ่ได้ ต้านตังหลาย อันนี้เลยจะเอาเรื่องนี้มาประกอบ หื้อศรัทธาญาติโยมตี้ได้เป๋นเจ้าภาพก็ดี ตี้บ่ได้เป๋นเจ้าภาพก็ดี ตี้ได้หื้อศรัทธาญาติโยมฟัง นิทานเรื่องนี้จื้อว่าหมาพระอินทร์ ต้านตังหลาย หมาพระอินทร์ ในโลกของเฮานี่มีเรื่องลึกลับอยู่นักหนาปาป้าน นรกสวรรค์ยังบ่มีใผได้สามารถพิสูจน์ได้ แต่ถ้าเป๋นเมืองนรกบนดิน พวกเฮาสามารถฮับฮู้และสัมผัสได้ แต่ในโลกตี้สับสนวุ่นวายใบนี้ อาจจะมีผู้วิเศษบันดาลเหตุก๋ารณ์ต่างๆ เพื่อเป๋นเครื่องเตือนสติ ตี้ก่ำลังหลงผิด หื้อมีจิตสำนึกกลับตั๋วกลับใจ๋ได้ ต้านตังหลาย เมื่อครั้งตี้นี้สังคมเฮาเสื่อม คนบ่มีศีลธรรม ประพฤติต๋ามใจ๋ตั๋วเก่า ปกครองก็ใจ๊อำนาจหน้าตี้กอบโกยผลประโยชน์หลายอย่าง เหมือนกับแม่บ้านแม่เฮือนเนี่ยบ่มีศีลเนี่ย ต้านตังหลาย พระอินทร์ซึ่งเป๋นผู้เป๋นจอมเทพได้เล็งหันความเป๋นไปนั้นอย่างตลอด ก็เกิดความเป๋นตุ๊กข์ขึ้นในใจ๋ว่า เอ๊ะ เฮาจะเยียะอย่างใดดี ก็ได้สั่งก๋านเหตุก๋ารณ์อย่างนี้หื้อกับพวกคนตังหลายตี้ปากั๋น ตกนรกแน่ บ่มีภัยจะได้ขึ้นสวรรค์อย่างเฮาแน่อีกอะ พระอินทร์หวังจะเตือนสติมนุษย์คนเฮาหื้อมีสำนึก แล้วก็กลับตั๋วกลับใจ๋ประพฤติศีลธรรมต๋ามกฎระเบียบประเพณีอันดีงามของสังคม จึงได้รับสั่งไปหายังมัตตุรีซึ่งเป๋นเทพบุตร ท่านมัตตุรี บัดนี้โลกมนุษย์ก่ำลังเสื่อมโทรม เห็นเหรอ ไป พวกเราไปจ้วยกั๋นเตือนสติพวกเขาเหล่านั้น เนี่ย ต้านตังหลาย ยิ่งถ้าห่างวัดห่างวาห่างกั๋นทำบุญสุนตาน โลกก็จะวุ่นวาย ก๋านตี้เฮาสร้างบุญสร้างกุศลตี้เฮาไปกั๋นนี่นะ เป๋นก๋านเซาะหาเสบียงตี้จะนำพาเฮาไปภายภาคหน้า เมื่อได้รับสั่งอย่างอั้นแล้ว พระอินทร์ก็สั่งหื้อเทพมัตตุรีต้านหลายจ๋ำแนกแป๋งก๋ายมาเป๋นหมาดำตั๋วย้อยใหญ่ หั้น เต้าหมาเสดายนี่ มีเขี้ยวสี่ขนาดหก มี มันเป๋นตี้มันนิดหน่อยเองอะ ก็ปากั๋นมา ต้านตังหลาย และก็มีนายพรานผู้นุ่งผ้าแดงเกล้าผมอยู่หั้น แป๋งปลอมตั๋วมา โลกนี้จะพินาศ โลกนี้จะแตก โลกนี้จะฉิบหาย จาวบ้านตังหลาย พอหันนายพรานจูงหมาดำตั๋วใหญ่มา ก็พากั๋นหวาดกั๋ว แล้วพากั๋นหอบลูกหอบหลานวิ่งหนีชุลมุนโอลหม่านกั๋น หนีเข้าประตู๋เมือง เอ๊ะ เสียงโวยวายอะหยังล้ำเหลือพญาเจ้าเมืองได้ยินอั้น เพราะว่าจาวบ้านเดือดร้อนกั๋น วิ่งหนีหมาดำต้านตังหลาย จึงตรัสแก่ผู้ตี้มีเฝ้าประตู๋ ว่าขอเดชะ นายพรานคนนึ่งจูงหมาดำมาต้าน เอามาเป๋นหมาอัศนัย จาวบ้านกั๋ว พระเจ้าข้า เนี่ย ฮะ เนี่ยเหรอ พญาเจ้าเมือง เอ๊ะ เจ้านั้นก็สั่งหื้อปิดประตู๋เลย เจ้านั้นเขาก็ในเขตนครก็พระราชก็รับสั่งหื้อปิดประตู๋บ้านประตู๋เมืองนครเลย นายพรานก็ปาหมาดำกระโดดข้ามกั๋นนะ ก๋ำแปงมา ปะโธ่ ขนาดปิดประตู๋เมืองอะ เทพบุตรนี่ก็เอาหมาดำเตวดากระโดดข้าม แล้วก็ไล่จาวบ้านเข้าในเขตพระนครนั้น จ๋นเถิงท้องพระโรงพระราชาเสด็จมาผ่อ ดูแล้วก็ยืนเห่าต่อหน้าประตู๋เสียงดังก้องไปต้านตังหลาย หมาของเจ้ามันเห่าดังแต๊ดังว่าเนี่ย พญาเจ้าเมืองว่าอี้ พระราชาทรงตั้งสติก่อนไผ ถามนายพรานตี้จ๋ำแรงมา มันหิวพระเจ้าข้าเหรอ นายพรานตอบ เจ้าหน้าตี้พวกตังหลายก็จัดหาอาหารมากิ๋นโดยด่วน พระราชทานสั่งเจ้าหน้าตี้ พอเจ้าหน้าตี้นำอาหารมาแล้ว หมาดำจ๋ำแรงก็กิ๋นหมดในคำเดียว แล้วก็เห่าดังก้อง พระราชาจึงหื้อเจ้าหน้าตี้นำอาหารต่างๆ มาหื้อมันกิ๋นแหม วันนี้ เอากำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเน่อ เปิ้นสั่งอั้น ขอเดชะ ไอ้หมาดำนั้นชอบเป๋นคนชั่ว ถือเพศเป๋นนักบวช มันว่าปะสะปะ นั่นน่ะ เถียงกั๋นตี้หั้น เนี่ย ต้านตังหลาย บรรดาศรัทธาญาติโยม นิทานเรื่องนี้ก็ได้มา ได้สรุปหื้อศรัทธาว่าบ้านเมืองตี้ไร้ศีลธรรมเนี่ย วัดตี้ไร้ศีลธรรม บ้านใดตี้ไร้ศีลธรรม ไร้ระเบียบวินัย อย่างตี้อาตมาภาพอู้แต่เจ๊าเนี่ย ต้องฮักษาวินัย ย่อมเกิดความตุ๊กข์ยากไปทั่ว ผู้นำนักบริหารต่างๆ บ่ซื่อบ่สัตย์ แม่ญิงบ่ซื่อบ่สัตย์ต่อลูกต่อผัว ก็ยังนำความหายนะมาสู่ครอบครัวได้ อันนี้แหละอาตมาภาพเลยได้นำมาเล่าหื้อศรัทธาฟังอย่างแต่เจ๊าเนี่ย ได้นำเอาความสำเร็จ วันนี้ ศรัทธาฟัง สู่ความสำเร็จมีสี่ประก๋าน คือศรัทธาต่อครูบาอาจ๋ารย์เนี่ย มาเต๊อะเน่อ ต่อครูบาอาจ๋ารย์และแนวทางในก๋านปฏิบัติ และมีความเพียร ยิ่งบ่ย่อท้อต่อความลำบาก รักษาวินัยในก๋านปฏิบัติหื้อเคร่งครัด มีจิตใจ๋ตี้เข้มแข็งเด็ดเดี่ยวบ่กั๋วต๋ายนี่เป๋นต้น เนี่ย ศรัทธา เฮาศรัทธาต่อในพระพุทธศาสนา เฮาก็ต้องมีสติหื้อดี ตั้งมั่น ศรัทธาต้านญาติโยมตังหลาย เฮาจะไปเจื้อกำตี้มันลับหุ้นลับโข คนนั้นบ่ดี คนนี้บ่ดี วัดนั้นบ่ดี วัดนี้บ่ดี เฮาก็ต้องตั้งสติหื้อดีๆ อันนี้อาตมาภาพได้นำธรรมเรื่องนี้ มาอู้มาจ๋าหื้อศรัทธาญาติโยม มาเตสน์หื้อสลองศรัทธาญาติโยมตี้แต่เจ๊าตี้ได้ประกาศ ได้อนุโมทนาไปเรียบร้อย ศรัทธาญาติโยมเนาะ เอาละ เหลือแหม 15 นาที เหลือ 15 นาที เอาละ เปิดโทรศัพท์กั๋นเน่อ เหลือ 15 นาที ศรัทธาญาติโยม เหลือ 15 นาที ก็ศรัทธาญาติโยมลองโทรมาเน่อ 082 885 7225 ใผโทรมา เอา คนตี้โทรแต่เจ๊าก็บ่ต้องมันซ้ำเลยเน่อ เปลี่ยนคนตี้เปิ้นโทรเนาะ จะได้ฮู้ว่า โอ้ คนนั้นฟังนี่ล่ะ 082 885 7225 เอา เปิดโทรศัพท์แล้ว คนตี้โทรแต่เจ๊า ตี้โทรแต่เจ๊านี่ก็ โอ้ มีแม่น้อยกัดนัดเนี่ย โทรมาแล้วนะ แม่อุ๊ยอินก็โทรมาแล้วเนี่ย แม่สายทองก็โทรมาแล้ว เอ้า 621 จะเป๋นคนตี้ไหน 621 เจริญปอน โอ้ย โอ้ย จากศูนย์คนพิการแม่ริมครับ น้องกบครับผม โอ้ น้องกบฟังอยู่กา โอ้ ฟังครับผม โอ้ วันนี้สัญญาณบ่ค่อยดีเน่อครับผมครับ โอ้ สัญญาณบ่ดีกา ครับผม มันขาดๆ หายๆ ครับวันนี้ครับผม อ๋อ สัญญาณบ่ดี ฟังได้อยู่เนาะ น้องกบเนาะ ผมได้อยู่ครับผมครับ อ๋อ ยินดีเน่อ ครับ ครับผม นมัสการครับผมครับ เจริญปอน ครับ เจริญปอน เจ้า สาธุเจ้า อยู่ตี้ไหน อยู่ต้าจ๋างเจ้า ต้าจ๋าง แม่ก้อนเนี่ย นี่กั๋นเนี่ย ลืมเปื้อนฮะ แม่น้อม เออ แม่น้อม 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 เออ แม่น้อมฟังแต่เจ๊าไหมเนาะ ฟังเสียงนี่ โอ้ บ่ค่อยตัดไปแต๊ วันนี้เสียงบ่ค่อยออกนะ ก็อดเอาเนี่ย เหลือวันนี้ก็จั๋นติ๊บก่อนแต๊ เสียงแหบเสียงแห้งหมดเนาะ เจ้า ฟังได้เนาะแม่น้อมเนาะ ฟังตั้งเมื่อแต่เจ๊าละเจ้า ยินดีนะตี้เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เจริญปอน เจริญปอน เจริญปอนหนึ่ง ไหว้สาเจ้า อยู่ตี้ไหน แม่นิดบ้านโป่งหนองเจ้า เออ แม่นิด แม่นิด วันนั้นแม่นิดไปก่อ แล้วฟังตั้งแต่เจ๊าแล้วเน่อ เออ แม่นิดโป่งหนอง วันนั้นเฮาไปม่อนจอมพอเนี่ย แม่ไปวะ มันบ่ได้ไปเจ้า อ๋อ แม่พ่อบุญธรรมเปิ้นไปเหรอ แปลว่าบ้านอยู่แหมฟากนึ่งเนาะ ม่อนจอมพออยู่แหมฟากนึ่งเนาะ ถามเปิ้นน่ะ อยู่ ใครไปอะ อ๋อ ยินดี ใครไปหมดอะ ไปตี้ไหนก็ไป ใครไปแอ่ว ใครไปผ่อ ไปหาอาจ๋ารย์เขานะ ใคร ใครหาเหมือนกั๋นนะ มีโอกาสจะไปแวะเยี่ยมเน่อ เจ้า อ๋อ ยินดีเน่อแม่นิดเน่อ เจ้า เจริญปอน แม่นิดโป่งหนอง ศรัทธาตี้ฮอมอัตภาพตลอด เจริญปอน เอาไว้ครับ ท่านพระครู เออ เมืองก๋าง เมืองก๋าง พ่อบุญมีเมืองก๋าง ฟัง 98 ชัดเจนเลยนะท่าน ฟัง 98 ชัดเจนในเมืองก๋าง ว่าจะใดวันนี้ คิดดี ทำดี พูดดี มีความสุขนะท่านเนาะ แต๊ก่ะเนาะ ครับ คิดดีทำดีเมืองก๋าง ครับ ชัดเจนเลยท่านเน่อ ยินดีเน่อปอเน่อ ยินดีเน่อ เจริญปอน เจริญปอน บ่ได้บอกเบอร์แน่ๆ เจริญปอน เจ้า ไหว้สาเจ้า โยมแม่ฟังอยู่นะเจ้า แม่หยัง แม่จันทร์ศรี แจ่งหัวลิน เมืองฝางเจ้า แม่จันทร์ศรี เมืองฝาง แจ่งหัวลิน แม่ฟังแต่เจ๊ามาเนาะ เจ้า ฟังชัดเจนดีเจ้า ชัดเจนดีเนาะ ฟังแต่เจ๊าแล้วเจ้า ดีๆ ขอบคุณแม่เน่อตี้หื้อก๋ำลังใจ๋เน่อ เจ้า ไหว้สาเจ้า บุญรักษา เอ้า สายต่อไป เจริญปอน เออ เปลี่ยนกั๋นยะคาถา ศรัทธาญาติโยม อ่ะ เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือน ลำปาง เจ้า แม่เรือนลำปาง ฟังกี่โมงมา ฟังตั้งแต่ 5 โมงเจ้า สิ สายเจ้า อ๋อ ยินดีนะแม่เน่อ ยินดีนะ ครับ ยินดีเน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป ไหว้สาเจ้า แม่บัวเขียว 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 เจ้า ฝนตกก่อ ฝนตกคือก่อนนะเจ้า อ๋อ แบบเดียวกั๋นเนี่ย อาตมาเลยเป๋นหวัดอะ แม่บัวเขียว อ๋อ บ่ใจ้เป๋นโควิด แต่เป๋นหวัดไปได้นะ อ๋อ เป๋นหยัง เป๋นหยัง แต่ลูกของเฮามาเป๋นโควิดเหมือนกั๋น มาอยู่ตี้เวียงเนี่ยเจ้า เออ หายแล้วก่า ไม่อยากแคร์แล้วเจ้า เออ บุญฮักษาแม่เขาเน่อ ได้ลูกเด้อเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน แม่บัวเขียว เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่ปานีฝางนะเจ้า โอ้ แม่ปานีมาเมื่อลูน เปิ้นบ่ตัดได้ก่าแม่ ตันเปิ้น อ๋อ บ่ตันเปิ้น วันนี้ไปตางใด วันนี้บ่ไปตางใด มันบ่ได้ไปตางใด บ่ได้มาเบาแล้วเจ้า ฮักษาสุขภาพเน่อแม่เน่อ ฟังไปเน่อ เจ้า เจริญปอนแม่เน่อ อยู่ตึงวันนี้มีก๋านศีลธรรมน่าฟังอยู่ฮะ ก็น่ะก่ะ มันเป๋นก๋ำลังใจ๋เนาะ มันไปตางใดอะเนาะ เจ้า เจริญปอนเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบ คุณ อนุโมทนาสาธุ เจ้า เจริญปอน เจริญปอน อันนี้ใผ ครับ ไหว้สา มาแล้ว ท่าน ป้อบุญธรรม ครับผม ตื่นเจ๊าแต๊ ตื่นตั้งแต่ 4 โมงแล้วลูก อ๋อ แม่ตื่นละ ตื่นแล้ว อ๋อ แปลว่าโป่งหนองอยู่คนละฟากครับ นึกว่าอยู่ฟากเดียวกั๋น วันนั้นปิ๊กเจ๊าก่ะ อยู่ตางออก อยู่ตางออกวัดหลวงพ่ออะ นะ อยู่ปิ๊กเจ๊าก่ะวันนั้นน่ะ เปิ้นแล้วละก่ะ อ๋อ วันนั้นปิ๊กกี่โมงอะ ป้อบุญธรรมอะ อ๋อ ปิ๊ก 2 โมงอะ อ๋อ เปิ้นยังบ่ได้สวดตวยเลยเนี่ย ครับ ครับ ปี้มันบ่ได้หลับเนาะ มันบ่ได้หลับแล้ว ก็ละหลานอยู่บ้าน เออ ไอ้ตุ้ยนี่ก่ะ น่ะ น่ะก่ะ มันก็ใจ๋เถิงอะเนาะ ออกเวรแล้วก่ะวันเนี้ย เออ วันนี้เข้าไปเวร เออ มาเมื่อคืนนี้อะ แต่มัน 8 โมง 6 โมงเถิง 8 10 โมงอะก่ะ อ๋อ นี่ก่ะ อ๋อ ยินดีเน่อ ยินดีกับแม่กับปี้ทุกๆ ท่านทุกคนเน่อ ครับ ทุกคน ครับ เจริญปอน เจริญปอน ป้อบุญธรรม โอ้ ตวยแต๊ เจริญปอน ไหว้สาพระครู โอ้ ปี้น้องน่านมาแล้ว เจ้า ตั้งแต่ไหว้พระแล้วบ่โทรบ่ติดครับ เออ โทรบ่ติด มาติดบ่าเดี่ยวเนาะ เอาบ่ติด ตอนนี้รอบสองนี่ครับ อ๋อ ดีละ ดีละ ดีละเนาะ เออ ครับ แต่ก่อนนี่มีอาทิตย์มันก็ฟ้าฝนตกสองสามห้าครับ มันบ่ใค่ได้ยินครับ อ๋อ ยินดีเน่อ ครับ ครับ ขอพระครูอยู่ดีมีสุขครับเด้อ ขอบคุณ ฟังตลอดทุกวัน ขอบคุณ ตลอด ขอบคุณ ขอบคุณ เจริญปอน เอ้า แถมสองสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า ท่านหยุด อันนี้แม่ห้างต่ำกั๋นเนี่ยเนาะ เจ้า แม่ก็ลืมจื้อแล้ว มงคลเจ้า แม่ขมูล ดอยหม่อมโทรมาเจื้อ ห้างต่ำ เวียงป่าเป้า โยมแม่ฟังอยู่เน่อ อยู่เน่อ ปะนี้ไปตางใด วันนี้จะไปวัดป่างิ้วเจ้า วัดเปิ้นบวชเจ้า อ๋อ บุญฮักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเน่อเจ้า เจริญปอน เจริญปอน แม่ขมูล ห้างต่ำ เวียงป่าเป้า เจริญปอน เจ้า ไหว้สาเจ้าพระครู แม่สุทัศน์ เจ้า แม่สุทัศน์มาเมื่อลูนเนี่ย ฮะ เจ้า วันนี้ไป เตศน์ธรรมของม่วนอีก เจ้า เจ้า วันนี้ไปตางใดมา วันนี้ไปตางใด จะไปกาดติ๊ดอีกเจ้า สักกำก่อน กาดติ๊ดมีตี้ไหนแม่ มีต้นมะขามนี่เนาะเจ้า อ๋อ ต้นมะขาม ไปขายครัวกะ หน้าวัดฮะ เออ ไปขายครัวกะ มาขาย ไปซื้อขนมอะหยังเนาะ ไปซื้อของนะจ๊ะ เออ วันนี้ ปี๋ใหม่ ใก้ปี๋ใหม่นะ บุญฮักษาเน่อ เจ้า สาธุ ท่าน เจริญปอน สายต่อไป เอามาแล้ว เอา มาติ๊กๆ อะ เจริญปอน โอ้ นึกว่าโทรหาท่านบ่ได้เลย ท่าน แม่หยัง ศรีจันทร์นะจ๊ะ เออ แม่ศรีจันทร์ เออ แม่ศรีจันทร์ โทรแต่เจ๊าเลยแม่ เจ้า เปิ้นโทรมาอีกรอบสองนี่นะ รอบแรกโม่ไปตาได้โทรสัก แต่เพิ่นจะพอเจ้าฟังเถอะ หลายฟังหลายทีมันบ่ได้ยิน บ่ได้ยินกะ เปิ้นแถมมาถ่ายทอดนี่ ถ่ายทอดกะเอียะ เออ ถ่ายทอดมา ถ่ายทอดมาสถานี เห็นนี่นึ่ง ตี้น้ำมนต์หลวงเปิ้นมาถ่ายทอดกะ ค่ะ เนาะ โยมแม่ก็ฟัง บ่ได้ยิน วันตี้ 24 มีโอกาสกลับไปฮ่วมนะแม่เน่อ เจ้า บุญฮักษาแม่เน่อ เจ้า แม่ศรีจันทร์ เจริญปอน สายสุดท้าย อ้อ เจริญปอน เจ เจ้า ไหว้สาเจ้า อันตี้ไหน แม่จันฟอง แม่จันฟอง โอ้ อนุโมทนา แม่จันฟอง ลำปาง ปางไหน ลำปาง ลำปางแม่ แม่สบายดีนะ เจ้า สบายดี บ่ได้ไป บ่ได้ล่ำได้ไปไหนนะ วันนี้เนาะ เจ้า ไปกราบมาเนี่ย เออ บุญรักษาแม่เน้อ เจ้า กำลังใจแม่ อ๋อ เจริญปอน อ้อ สาย อ้อ สายโทรทัศน์แต่ อ้อ เจริญปอน อ้อ อีดูปอน เจริญปอน ครับ ฟังอยู่เด้อ อุบาสก ป้อหยัง ป้อหยัง ป้ออินโหมครับ ป้ออิน บ้านหินวานป่าแดด อ๋อ ป่าแดด เจียงใหม่นะ ป่าแดด บ้านแม่ บ้านหินวาน บ้านกาดเนี่ยครับ อ๋อ ป้ออินโถม ครับ อ๋อ ป้ออิน ป้ออิน โอ้ ป่าแดด อันบ้านกาดเฮาอะเนาะ ครับ ฟังแต่เจ๊ามาก่อป้อ ฟังแต่เจ๊ามาแล้วกา ครับ ฟังแต่เจ๊าแล้วครับ เอ้า ขอบคุณป้อเน้อ ฟังตึงวันนะครับ เออ ยินดีป้อเน้อ ครับ วันนี้โอกาสดีโทรติดว่ะ เออ บุญรักษาป้อเน้อ ครับผม ครับ เจริญปอน เอ้า ศรัทธาญาติโยมปิดก่อนเนาะ โอกาสหน้าติ๊ดหน้ามาปะกั๋นใหม่ ติ๊ดหน้ามาปะกั๋นใหม่ เวลาหมด บ่อยากไปตี้ไหนก็หมดปอดี เวลาหมดปอดี ศรัทธาญาติโยมเนาะ อยู่กับศรัทธาญาติโยมมาปะเนาะ ตั้งแต่เวลาตี 3 เกิ่งมาละ ตี 3 เกิ่งอาตมามานั่งนี่แหละนะ อนุโมทนากับโยมกบคนพิการสู้ชีวิต อำเภอแม่ริม แม่น้อมต้าจ๊าง แม่นิดโป่งหนอง ป้อบุญมีเมืองก๋าง แม่จันทร์ศรีแจงหุรินทร์ แม่เรือนลำปาง แม่บัวเขียวบนดอย แม่ปะนีเวียงฝาง ป้อบุญธรรมโป่งหนอง แล้วก็ป้อจังหวัดน่าน ป้อหนานประเสริฐ แม่ขมูลเวียงป่าเป้า แม่สุทัศน์ดีมูล แม่สุทัศน์ดีมูล แม่วาง แม่ศรีจันทร์ น้ำบ่อหลวงเปิ้นเน่อ แม่จันทร์ฟองลำปาง แล้วก็ป้ออินป่าแดดบ้านกาด อนุโมทนาสาธุตวยเน่อ โอ้ อาตมาภาพนี่มีตึงอุบาสก มีตึงอุบาสิกา ตี้เปิ้นฟังอาตมาภาพ เอาละ ขอบคุณอนุโมทนาศรัทธาญาติโยมเน่อ ก็ตั้งนี้ต่อไปก็วันตี้ 24 เฮาจะปะกั๋นแหมกำตี้ม่อน ตี้ดอยม่อนศรีสองเมือง ม่อนศรีสองเมืองเน่อ ปะกั๋นแหมกำ ฟังรายละเอียดตี้ต้านพระอาจ๋ารย์เฮา ต้าน ผอ. เฮาต่อไป เอาละ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ต้านเจ้าภาพทุกท่านทุกคนนะ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอน โอ้ อันนี้โทรมาตางเพจก็ได้ก็เอาเน่อ ได้ก็เอาเน่อ นี่ใผ เอา เจริญปอน อยู่ตี้ไหนแม่เนี่ย แม่บัวเขียว โอ้ แม่บัวเขียวสดมาตังส่วนตั๋ว สุดท้ายเนี่ย บ่ต้องสุดก็มา เออ แม่บัวเขียว แน่กั๋นตังทีนี้บ่ได้ยินน่ะ ยินดีกับแม่เน่อ ได้ปั๋นปอนกั๋นเน่อ เจ้า แม่บัวเขียวลีเด้เนี่ย เออ แม่เขียวบัวเขียวลีนะ ตั้งใจ๋ปอ เอาปอนเน่อแม่เน่อ เจ้า เจ้า เจริญปอน เอ้า สดมาตังอันนี้ เอา โลดมาหลายอันกับศรัทธาญาติโยมอีดีดูเปิ้นเนาะ ตังส่วนตั๋วอาตมาฮับบ่ได้ เอ้า ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตรายโย สุขี ทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง